ราะฉะนั้นเอาล่ะ บัดนี้อาตมาภาพก็สิหันมาสมมุติสมัญญาซึ่งกันและกัน มื้อนี้สินำธรรมนิทานในเรื่องผู้ดีตายหน้าลายยังมาเทศน์ให้ท่านทั้งหลายได้สดับรับฟัง หรือว่าผัวมักเหล้าเมียเข้าวัด ถืกผู้ใดก็ซังหัวปอดมัน บัดนี้สิหันมาสมมุติสมัญญาซึ่งกันและกันว่า วามโต ธัมมัสสาสเน นิสินนัง สมติชามิ ขอสมมุติท่านพระสังฆชินบุตรพุทธชินโนรส ท่านมีนามปรากฏมียศทางพระพุทธศาสนาว่าท่านพระอาจารย์ใบฎีกาไมตรีสุมังคโล เจ้าอาวาสวัดบ้านหนองม่วงน้อย ตำบลพายุ อำเภอพายุ จังหวัดศรีสะเกษ รูปกลางเด้อแม่ มื้อนี้มอบเวรเคนให้ถวายตำแหน่งให้เพิ่นแสดงเป็นแม่ใหญ่บุญมี เว้าง่ายๆ ว่านางเอกในเรื่องพู้นล่ะยาย ผู้บางคนแนมมานางเอกมาคือขี้ร้ายกว่าหมู่แท้ บัดสิว่า บัดช่อง 3 ช่อง 7 มาคือจั่งผู้งามแท้ อันนั้นช่อง 3 ช่อง 7 อีแม่ อันนี้มาจากพุ้นช่องจอมช่องสะงำพุ้นนะ องค์กลาง องค์ปริวรรตผลัดกันไป ท่านอาจารย์รัตนากร รัตนพลสัมปันโน เลขานุการรองเจ้าคณะอำเภอโนนคูณ วัดเหล่าเสน ตำบลโนนคูณ อำเภอโนนคูณ จังหวัดศรีสะเกษ เอารูปนั้นเด้อแม่ มื้อนี้มอบเวรเคนให้ถวายให้เพิ่นผู้น้อยกว่าหมู่ ให้เพิ่นเป็นลูกชาย ชื่อว่านายดำรง สมพระเอกอยู่ดอกยาย เบิดนี่เพิ่นก็ผู้ดีกว่าหมู่หั่นละ สยเมวาหัง อัตตานัง สมณมิ ส่วนอาตมาภาพนั้นเป็นพระผู้น้อยด้อยซึ่งปัญญา มีนามว่าพระครูปทุมธีรธรรม เจ้าอาวาสวัดบ้านบัวหง ตำบลบัวหง อำเภอราชสีสไล จังหวัดศรีสะเกษ มื้อนี้สิรับตำแหน่งแสดงเป็นพ่อใหญ่คำแสน หรือว่าเป็นโตโกงในเรื่องล่ะยาย เอา ฟังม่วนบ่ม่วนก็บ่รับรอง แต่ว่าซ่องคือเก่า เอาตีฆ้องให้จัก 3 วงมาก่อนนะ สอย สอย เจ้าภาพฟังสอย นกกระจาบน้อยบินขวามป่าสะแบง คันแม่นมีน้ำแข็งก็มาถวายพระแหน่เด้อ คอมันฮ้อนยาย เทศน์มาแล้วว่าหันงานหนึ่ง บัดนี้งานที่สอง ส้มบักหุ่ง ส้มบักหุ่งครกที่สอง จักสิเป็นตากินบ่เป็นตากินดอกยาย มื้อนี้สิเว้าภาษาบ้านเจ้าของดอก บ่เว้าดอกทางอื่น โอ้ย เอาฟังเด้อยายบัดเด้อ อย่าคาแต่หัวเด้อ ผู้ใดเคี้ยวหมากหัวพิจารณาเจ้าของเด้อ คำหมากหลูเข้าคอยากเด้อ บัดเทื่อกูเกือบตาย มาฟังเทศน์บัดนี้ว่า นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พระพุทธพระธรรมเอ้ย มาซอยพระสงฆ์เด้อบัดนี้ ส่งเมียๆ ละยาย เขาบ่ได้กินทีละกอ มันฟ้าวลงจากพุ้น 4 โมงครึ่ง มาฮอดนี่ 5 โมงครึ่ง นึกว่าเจ้าภาพลาวสิโทรหา สันข้าวบ่อาจารย์ คิดว่า นึกว่าลาวสิว่า บัดนี้ นะมัตถุ สุขันตัสสะ น้อม จอมธรรมอภิวาท หังคารวะไหว้คุณแก้วแม่นหน่วยสาม องค์พระพุทธเจ้าผู้เป็นเอกสัตถา พระสัมมาวิสุทธิศีลยอดบรมครูทาน องค์พระธรรมที่ทรงตรัสอภิบาลของลูก ผู้มีโชคได้พบพ้อเห็นข้อเทศนา อีกพระสงฆ์นั้นนา ผู้เห็นค่าของทางธรรม นำมาสอนดอกมาแนะ แก่ประชาทั้งหลาย พระคุณหลายเหลือล้น สาธุชนได้ส่องสอ ข้าขอย่อใส่เก่า เขาสิเว้า เรื่องนิทาน สัทธาโยม บัดนี้หันมาเข้าสู่ข่ายอันเขตข่ายนิทานดังโยมเอ้ย เรื่องผู้ดีตายนารังยังดังที่เผยเจ้าเปยไว้ ฉันพระครูปฐมเนาะแสดงให้ไขว่าจานาทีพอ สำหรับซื่อนั้นเนาะเฒ่าคำแสนให้จื่อไว้เป็นคนดีแม่นลืมคง เห็นข้าวสารเป็นข้าวกล่อง เห็นข้าวกล่องเป็นหินทราย นาคก็ลายออกจนแมงฝีดาษกินแต่ยังน้อย สำหรับเมียของข้อย ส่วนใจบุญให้นี้ ลาวซื่อแม่บุญมี ส่วนลูกชายเอกองค์ดำรงเท้านั้นแม่นนะ ผัวกับเมียคิดไปคนละกรรม ผัวใจกำเมียใจขาว ผู้หนึ่งลาว ผู้หนึ่งไทยยังเว้าไปยังเครื่องงอน ก่อนสินอนลาวกะไหว้ ตื่นขึ้นมาลาวกะกราบว่าข้อยบาปข้อยใบเป็นคนขี้ตะนีเหนียว มื้อใดๆ ได้แต่เขียวให้ไปวัดกระทำทาน โอ้ย ย้านข้อยตายตกนรกหลุดห่วงน้ำบ่เป็นกาว ละสร้างหัวตับเล่าทอน บ่อ่อนซ้อนซ้ำพ่อไง สิเฮ็ดตามใจเจ้าของอยู่จังสิ เมียสิหาย แม่นสร้างเมียนั้นเถอะเด้อ สันทาง น้อม แม่ใหญ่เอ้ย ผู้ข้ามีนามว่าเฒ่าคำแสน ผัวพาทีเมียพาห่าง ผัวบอกว่าอย่าย่าง เมียพาเลาถกขา อันเว้าพื้นเมียข่อยนี่ โอ้ย บ่แม่นเว้าบาปลาวได้ยาย ปากปิ๋นเอ็นอ่อนคักนั่น เลี้ยงจ่มให้ผัวน่ะ ปิ๋นเบิดบ้าน คันซุมเข้าวัด จ่มให้ผัวปิ๋น อันยามมื้อเช้าตื่นขึ้นมา นึ่งข้าวเป่าไฟแล้วเรียบร้อย เตรียมข้าวถ้าใส่บาตร ใส่บาตรเรียบร้อยแล้ว เตรียมตัวออกไปวัดไปจังหัน กลับออกมาจากวัดมาจ่มให้ผัวว่าผัวบ่เฮ็ดเวียกเฮ็ดงาน สแต็กแต่เหล้าพะนะว่า เฒ่าภาคนั่นเว้าบ่ม่วนเด้เมียข่อย อีห่ามันนั่น ออกจากจ่มให้ผัวแล้วเรียบร้อย กลับคืนไปวัดไปเพลพะนะบัด กลับจากวัดจากเพลมาแล้ว วางไว้เลยอีพ่อ ไฟสิดูดข่อย มันจับต่อกันบ่ได้ ออกมาจากวัดมาจ่มให้ผัวอีกแม่ใหญ่ อันเบิดปีเบิดชาติ เว้าแต่อยู่นี่ก็จ่มให้แต่ผัว คันข้อยฮู้จังสิจ้าง ข้อยก็บ่ห่อปอดมัน ซุมบ้านหนองคู มันเว้าเป็น ว่าแล้วก็บ่แล้วดอกแม่ใหญ่ คันเว้าเรื่องเมียนี่ ย้านของขึ้น สิไปหาเฮ็ดเวียกซะก่อนดอก ข้าซั่นนะ เมื่อผู้ที่เป็นสามีได้บ่นรำพันเช่นนั้นแล้ว ก็รีบพลันจักตอกพยสารตะกร้าขายเงินก็มีนักกาละครั้งนั้น บัดนี้ เสียงมุงมุงคอง กองตะคืนพื้นดิน ผู้ได้ยินกาสาธุแนบมโนนำน้อม เลื่อมใสจอมคุณแก้วสามประการ สานเพตั้งแต่พ่อและแม่เพิ่นมาถือขันจื้อไว้ กะใจตั้งต่อเสมอ เอาละบัดนี้ก่อนสิเทศน์นิทานก่อนละ ขอวิงวอนคารวะต่อพระไตรสามแก้วนะ บริสุทธิ์ผุดแผ้ว พระคุณความคงโลก คอยมาซอยคำ ยำข้าเทศนา ละคุณพ่อแม่ หลายก็เห็นและฟ้า ให้มาอยู่จอมขวัญคุณครูอาจารย์ ซอยประคองสมองเยี่ยม ให้มาเทียมมาช่วยถวยก่อน สอนทรงเยี่ยมประสงค์ซอยแก่ สิเผยแผ่แก่นพระธรรม ให้คุณโยมทุกๆกรรม ได้ดื่มด่ำธรรมรส ให้ปรากฏฤๅษาสวอกไปไกลโลนนะ ประชาชนฟังแล้วเห็นแปรหูปองพากันนำถูกต้องตามข้อที่เพิ่นสอน โลกสิบ่เดือดร้อนเส้นบ่อนดังสงบ ขอให้คนเคารพต่อพระธรรมนำปองมนุษย์ปองตามข้า เทศนาสิเจียงบทแสดงมื้อนี้ดีทั่วผู้สวดนี้นะ จังได้คารวะแก้วคุณพระผู้นำทรง ผู้เป็นองค์เดชโชเลิศพระคุณเพียงฟ้านะ คุณบิดามารดาด้วยคุณครูผู้สอนสั่งตาจิตใจนบไหว้ เอาไว้คู่สูงนะ สาธุเด้อ อย่าได้หลงปองทาง ทั้งสี่เก้าก่อนใคร คอยไหลเทมากระดังชนละทานาม ผู้ฟังตามเป็นด้วยดอมกันเจียงแจ่มเทียมดวงใจ ให้ชุ่มช่ำขันปานน้ำทิพย์ฉลุมนะ อานิสงส์กราบก้มอภิวาทให้เป็นผล จงบันดลให้สำริดเลิศวิไลเลือล้ำ นำสนองตัวข้า นำสนองตัวข้า อีกศรัทธาผู้ฟังเทศน์ หายอาเพศเหตุต้องให้ลือกองนะ ทั่วแผ่นดินนั้นละนา สา ทางโยโอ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 น้อมนอ จังว่าในตอนนี้ เพิ่นได้สมมุติให้เป็นผู้แม่กระทำดี เสื้อผ้ายายบุญมียอดสารที่สีบานละ ทำอันใดบ่มีขาดละ อีกศีลทานก็ตั้งต่อ ไผผู้มาโนพบพ้อ ก็ย่อย่องดอกว่างามนะ คันสิเปรียบดังน้ำกะกว้างเลิกใสเย็นละ เปรียบใสจันทร์กะวันเพ็ญเดือนหน้าพระแสงจ้า เปรียบใสนากะบ้านเขา ทั้งนี่ดำดำแก่น เปรียบใสแหวนก็คาลานละ สวมก้อยโพดของมือนะ เข้าตะวัดสู่มือบ่เคยขาด จังหันเป็นพอตกเย็นไปฟังธรรมได้จื่อจำคำสอนไว้ ย้อนพอกินพอใช้ในครัวเฮือนบ่เยือนยาก ฝากชีวิตเลือดเนื้อต่อของแก้วศาสนา ฮอดวันพระนั้นนา ฮอดวันพระนั้นนา คือละค่ำหรือทั้งแรมแดมรักษา อุโบสถได้งดว่ากิจบ้านละ ใจเบิกบานเรื่องลา แต่กะยากเจ็บป่วยผัวกะอวยใส่แต่ขอ เรื่องผิดพ้องอยู่บ่ว่า เพิ่นว่าผัวขี้ตาย เมียนั่นขี้ดอกทั้งหัว ผัวทั้งใบทั้งจา จมผมอยู่ขี้คอย ส่วนลูกชายดำลงหน่อย คอยหาทั้งเข้าข้างแม่ เฒ่าคำเสียเหล่าเข็มนะ อยู่บ่เลิก คันบ่แล้วแต่ตนหื้อคอย แม่นบ่สานั้นละนา สัตว์ทางนั้นโย โอ้ นอ โอ้ย ข้องก็จะแม่นบ่มุงเนาะ จะแม่นขี้ถี่ข้องให้ โอ้ย แม่ใหญ่เอ้ย อันนายว่าบ่ตีข้องข้อยก็บ่นายดอก อันนายซุมื้อนี่ข้อยนายนำผัวข้อยตั๊ว จักว่าเป็นจั่งใดเฒ่ามาแล้ว บ่คือกี้เก่าหลัง ตั้งแต่เป็นผัวบ่าวเมียสาวก็ทรงไคอยู่ดอกพี่น้องเอ้ย บอกได้ใส่ฟัง ฮู้จักวัด ฮู้จักวา ฮู้จักพระจักจั่ว ฮู้จักเข้าสังคมเข้าบ้านเข้าเมือง รักษาศีลกินทาน ก็เฮ็ดนำกันดีพี่น้อง แต่ว่าเดี๋ยวนี้เฒ่าแสนต่างเก่าบ่คือหลัง เดี๋ยวนี้ลาวนั่นวัดบ่เข้า เหล้าบ่ขาดบาตรบ่ใส่ไพ่บ่ละ เอาหัวพระไปปฏิทิน หันหน้าให้หนังหันหลังให้วัด เปิดโทรทัศน์แล้วบ่สนใจผู้ใดเลย ผัวข้อยซุมื้อ ข้อยละกุ้มใจแม่ใหญ่ อันกุ้มใจนำผัวแล้วบ่แล้ว บัดมาคิดซาดเจ้าของ สามมื้อดีสี่มื้อไข้ ไคแหน่จะได้ไปวัดไปวาเอาศีลภาวนา การกินการทาน พอได้เป็นสิ่งเยียวยาจิตใจข้อย โดยเฉพาะลูกชายบอกได้ใส่ฟังพี่น้องเอ้ย บ่ดื้อบ่เกเร บ่ตีหัวหมาบ่ด่าแม่เจ๊ก อันนี้ข้อยก็วางใจระดับหนึ่ง แต่บ่ทันวางใจอยู่นำเฒ่าอันนั้นแล้ว แต่ละมื้อแต่ละเว็นจักแต่ตอกสานแต่กะตา มื้อนี้ข้อยไปโม้บุญเฮือนพ่อใหญ่เคน ลบมาแล้ว ก็ยังบ่ทันลุกออกจากหม่องอยู่ ก็ยังจักตอกสานกะตาคือเก่า มาบ่ได้ดอกพี่น้อง ออกพรรษาก็ออกมาแล้ว กฐินก็ใกล้ฮอมแล้ว สิเบิดเขตแล้ว จักหน่อยก็ว่าลอยกระทง เดี๋ยวก็ว่าปีใหม่อีก มา สิลองคุยลองเว้ากับเฒ่านั้นเบิ่งก่อนนะ ให้ลาวเปลี่ยนจิตเปลี่ยนใจ หันหน้าเข้าวัดเข้าวา รักษาศีลกินทานนำข้อยคือกี้เก่าหลังเบิ่งก่อนดอก พ่อเฒ่า เฒ่าเอ้ย เฒ่าแสน เฒ่าแสน เฮ็ดหยังเนี่ยเนี่ย ห้วย โย สิเอิ้นเฮ็ดหยังเนี่ยน่ะ อ้าว มีผัวก็เอิ้นผัวตั๊ว หันข้างใส่ เอิ้นก็เอิ้นคนค่อยๆ แน่ ยาปวดหายเลยเฒ่าเว้ย หมอหนึ่งหันเป็นโรคหัวใจ โอ้ น่าจะสิติเป็นโรคหัวใจหั่น โรคหัวใจฟู เออ มันดีแล้วล่ะ มันฟูหั่นน่ะ เห็นหน้าข้อยก็เลยหัวใจฟูว่า อ่อนซ้อนนี่แหล้ว ข้อยสิเห็นหน้าเจ้ามีแต่หัวใจข้อยสิห่อเหี่ยวลงติ นั่น มันก็จั่งซั่นตั๊วเจ้า ข้อยเหลียวเห็นสาวบ้านหนองคู เห็นผู้สาวบ้านหนองคูหัวใจฟูเลยว่าติ แม่น เห็นหน้าข้อยแล้วมันเป็นจั่งใดบัดนี้ พ่อตาย โอ้ย ตายก็จั่งตายเฒ่า บ่มีผู้ใดเกิดมาบ่ตายดอก แม่นหยังเจ้าเอิ้นข้อยเฮ็ดหยังก็ว่า คือจั่งซี้ตั๊วล่ะพ่อเฒ่า เออ แม่นไปได้เสียเรื่องล้านทำตางานบ่เจ้าเว้า มีอาการบึ้งบูดขูดตะตอกอยู่ยังมื้อจักแล้วกะเหล่าสาร อาญาสาสารหลายเฒ่าเฒ่า มันเดือดร้อนไผ เอา มันก็บ่เดือดร้อนดอก อันใดเฮาก็พออยู่พอกินแล้ว เออ เพิ่นบอกว่าอยากมีหลายมันไห้ เออ อยากได้หลายมันตาย ซั่นตั๊วพ่อเฒ่า อันเพิ่นนั่นผู้ใดว่า ก็อีสันนี่ล่ะว่า โอ้ อีสันนี่ว่า จ้า อีบุญมีหน้าเหี่ยวเนี่ย เอาก็ โอ้ย ว่าในท่าแป้งซื่อๆ เด้อ โอ้ย จะสิหาเว้าว่าท่าแป้งเถอะเว้ย มันคือกันกับเห็ดอันนี้ละโงกขี้เถ้า เบิดงามก็อยู่นำข่อยนี่ล่ะ โอ้ย อย่าสิเว้าไปปานนั้นดอกเฒ่าเอ้ย อย่าว่าเบิดงามเถาะ เอาก็แม่นตั๊ว เจ้าเบิ่งเจ้าของจักเทื่อบ่ ให้ข่อยถามเบิ่งอะ เบิ่งแนวใดเด้อ แง้งกระจกบ่ โอ้ย มื้อนี้ข่อยจอดสามเทื่อ ข่อยก็แง้งสามเทื่อ โอ้ แง้งสามเทื่อล่ะว่าติ เออ ว่าแต่จอด ปตท. ยามใดข่อยก็ย่างไปส่องโลด โอ้ แง้งเบิ่งคักไป คักแล้ว พลิกซ้าย พลิกซ้ายก็พลิก พลิกขวา พลิก กลับหลัง พลิก เออ ปานปิ้งปลาเนาะ เออ พลิกเบิดนั่นล่ะ โอ้ หันซ้าย พลิกเบิดสุดทาง หันขวา เบิ่งคักล่ะว่าติ เออ หันคือจั่งหมูหันพุ้นล่ะเฒ่า เจ้าเห็นคักบ่บัดเนี่ย ก็เห็นคักอยู่เด้เลย เหลียวเบิ่งหนังหน้าเจ้าของคักบ่ มันเป็นหยัง เหลียวเบิ่งหน้าแล้วคือเห็ดถ่านเฒ่านี่ โอ้ย เฮ้ย คันกูพ้ออยู่ป่ากูบ่เก็บบ่พอดอก กูเตะถิ่มโลดเนี่ย กูขี้ร้ายก็บ่ได้ไปตายเสียโตยปนผู้ใดเด้อ ก็ฮู้ว่าอยู่ ขี้ร้าย จะสิว่าเจ้าของงาม งามบ่งามผู้ลางคนก็เล่นนำ บุญหัวเจ้าพอแฮงแล้วตั๊วได้ข่อยเป็นผัวน่ะ โอ้ย อย่าว่าเถาะ เป็นหยัง ข่อยเชื่อพ่อเชื่อแม่ข่อยซื่อๆดอก โอ้ย อย่าสิหาเว้าแล้วเถาะเว้ย เว้าบ่อายปาก เป็น บ่แม่นเว้าเด้ คันแม่นเจ้าน่ะบ่ตั๋วข่อย ซุมื้อข่อยได้เห็นเป็นฮอดเจ้าอาวาส โอ้ เป็นย้อนข่อย เอา ข่อยบวชเด้ตอนนั้นน่ะ เอา ข่อยเป็นจั่งใดจั่งสึกบัดนี้ เอา ข่อยก็บวช ความตั้งจิตตั้งใจว่าสิบวชให้พ่อให้แม่จัก 3 พรรษา เออ มื้อแรกข่อยก็เคียมเคียม มื้อที่สองข่อยก็เสี่ยงตาน้อยเบิ่ง อันเจ้าก็ใส่บาตรซุมื้อเนาะ เออ อันซุมแซงมันก็ดีแต่แจกมัน ใส่บาตร ก็ดีตั๊ว ข่อยก็เหลียวเห็นมือ โอ้ย มือไผมันคือขาวใสมันแท้ คิดว่า มื้อแรกข่อยก็บ่ปาก มื้อที่สองข่อยก็เสี่ยงตาน้อยใส่ เออ มื้อที่สามข่อยก็เหลียวเบิ่ง เจ้ายังยิ้มใส่ข่อยน่ะ ในมื้อที่สี่นะ มื้อเช้าข่อยก็สิกสะมับซั่นน่ะ อันยิ้มซื่อๆก็สิกซะติ อ่ะ บ่มักข่อยจะมาสิยิ้มใส่ โอ้ย ยิ้มก็ยิ้มด้วยความมิตรไมตรีดอกเฒ่า นั่นล่ะ เอ้ย นั่นล่ะ ก็เลยเกิดให้ข่อยได้สิก พอแต่สิกมาแล้วข่อยบ่ไปจักเทื่อวัดบัดเนี่ย มันเป็นหยัง ซังพระ ไปนายไปซังเพิ่นเฮ็ดหยัง โอ้ย เฒ่า บ่นายบ่ซังจั่งใด ซุมพระมีแต่ซุมขี้ถี่ เอ้า ขี้ถี่จั่งใดเดี๋ยวนี้ ฮ้ายเป็นก็ฮ้ายเป็น ซุมพระก็ได้ เอา เพิ่นฮ้ายอยู่ติเฒ่า เว้ย เจ้าว่าตัวการมัน ฮ้ายข่อยติ ก็ข่อยสิซังพระนั่นน่ะ เอา ไปเฮ็ดจั่งใดไปจั่งฮ้ายเอา โอ้ย ข่อยก็ไปซื้องัวมาเลี้ยง เออ งัวก็งัวบราห์มันพุ้นเด้ บาดนี้นาเฮ็ดไฮ่ไถนาติเฒ่า มันบ่มีบ่อนล่าม ข่อยก็เลยจูงไปล่ามอยู่วัด เออ จั่งใดจั่งข่อยเห็นข่อยจูงอันงัวไปล่าม จั่งใดจั่งฮ้องด่าข่อย พระก็ได้ อ่ะ เพิ่นด่าเจ้าติเฒ่า เอา เฒ่าแสน เจ้าสิเอางัวมาผูกไว้วัดจั่งใด มันสิอันนี้ของกกไม้ มันสิเฮ็ดกกไม้ข่อยหัก ข่อยก็บ่ปากปานใดดอก ข่อยก็เลยทำท่าทำบ่ได้ยิน ลาวผันฮ้องมาอีก ได้ยินบ่ล่ะข่อยเว้านั่นน่ะ คือบ่ตัดเอา คือบ่เอาเครื่องตัดหญ้ามาตัดเอา ข่อยเลยอดบ่ได้ ข่อยเลยว่าละความเดียวหนึ่งดอก อะล่ะมันวัดพ่อเจ้าซั่นติ ข่อยสิอันนี้บ่ได้นั่นน่ะ ของเบิดบ้านเบิดเมืองไปยังประสาทนำข่อยเลี้ยงงัวซื่อๆน่ะ มันสิตายซ้ำบ่ โอ้ย ข่อยว่าความเดียวซ้ำนั้น เพิ่นขึ้นวืดวาดวืดวาด ปาดโธ่ เจ้าเฒ่าแล้ว เจ้าซังเว้าบ่คิดบ่อ่านแท้พะนะวะ จะแม่นผู้รู้เนาะ เกือบได้ตีกับพระตัวมื้อนั้น เอ้ย อันเดิ่นวัดนั่นเฒ่า เพิ่นมีต้นบอกต้นไม้ของปลูกของฝังเฒ่าเอ้ย โอ้ย ต้นไม้ก็ซ่างมันสิแพงส่ำงัวข่อยบ่ เอา ก็ฮู้ว่าอยู่ดอก มันก็บ่แม่นหม่องผูกงัวเนาะ โอ้ย ว่าซั่นสิเว้าเฮ็ดหยังล่ะ มันตั้งหาเรื่องพระซื่อๆดอก มันอยากให้พระเว้า พระว่าเพราะมันได้ บ่ ด่าพระ บ่ บ่ ซื่อๆ อาศัยกันได้แม่ โอ้ย อาศัยมันก็ย่ำอาศัยตัว นี่อีกอย่างหน่อยยังเป็นตาซังตัวพระ เอา เป็นหยังอีกบัดนี้ หน้าเกี่ยวเข้าเนี่ย เออ อันฝนผีบ้าข้อยก็บ่ว่าดอก หน้าอื่นก็บ่ตกเด้ มาตกมาจอบตกแต่ยามเกี่ยวเข้า คนตากเข้า โอ้ย ยามมันเนาะ แม่ใหญ่เอ้ย ข่อยตากเข้าไว้พังหนอง ในหนทางข้างวัดนั่นล่ะ กับอันเป็นออกศาลานั่น บ่อนเพิ่นเทปูนไว้นั่น ข่อยก็ตาก ฝนผีบ้าก็ตกแต่ยามคนตากเข้า ฝนตกห่ำจะได้ พระยืนตะเหลียกตาม่านม่าน เบิ่งบ่กู้เข้าซอยข่อยพระองค์ บัดยามมื้อเช้ามาขอหันสะแตกอยู่ว่า นั่น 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 โอ้ย จะแม่นหลวมปากหลวมคอเนาะเฒ่า เป็นหยัง จะแม่นปากหม้อคักเนาะเจ้า หม้อหยัง ไผละว่าจังซั่น เพิ่นบ่ได้เอิ้นสะแตก เพิ่นเอิ้นฉัน ฉัน โอ้ย ที่ฉันที่หยังก็คือเอายัดหามันคือเก่านั่นล่ะ นั่น ก็จังซั่นติล่ะ นี่ล่ะ เพิ่นว่าคนมันมีมิจฉาทิฏฐิ บ่ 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 ข่อยเว้าเรื่องจริงอะ รับให้ได้เจ้าติล่ะ โอ้ย อันข่อยเว้านั้นมันถูกแล้ว มันถูกบ่ไหนเจ้าเว้า เอ้า ถูกตัว อยากมีหลายมันให้ ให้ บ่ ส่วนคุณ บ่ ความดี บ่ คัดแต่ เจ้า ความอยากมีบ่ห่วงทำบุญสร้าง เออ อยากได้หลายชีพมั่ง ทำงานหนักบ่พักผ่อน นอนก็นอนป่วยไข้ตายจ้อยบ่ได้หยัง สักตัว เว้าจังเว้า เจ้าเห็นข่อยเฮ็ดเวียกเฮ็ดงาน ย้านข่อยเจ็บ ย้านข่อยเป็น เออ เสียใจเด้อ เจ้าบ่ต้องมาห่วงข่อยดอก เจ้าห่วงเจ้าของ ซุมแล่นไปวัดดีๆน่ะ อ้าว ซุมไปวัดมันเป็นหยัง สังเกตเบิ่งโลด มีแต่ซุมฮ้อมตาย เอ้า มันมีไผบ่ตาย บ่เชื่อเบิ่งเจ้าของโลดเด้อยายเด้อ ซ่อมจั่งใดเอา เอา มันสิซ่อมยาก ซุมไปวัด ซ่อมแบบใด ซุมไปวัดกับซุมเหล้านี่ต่างกัน ชัดเจนเลยนะ สังเกตเบิ่งเจ้าของโลด ซุมไปวัดอาบน้ำแต่งตัวทาแป้งผ้าเบี่ยงบ่าย บุ้ย ใส่เสื้อขาวยางนำกัน ลาบซาบไปตางามคือหยังเนี่ย ยามยางนำหนทาง บัดฮอดวันสิเอาบุญ อีแม่กูเอ้ย ยามเพิ่นสินั่งมือเพิ่นเซาไปคืองมบักหอยเนี่ย เพิ่นปันเพิ่นสิทิกเขาอันนี้หาหม่องปันสิเข้าไง ตั้งหลักเนาะ เพิ่นย้านพัดลมเด้ มือเพิ่นก็เซาไป นั่งลงได้บัดนี้ บ่พอคาวได้ บัดยามสิลุกเด้ ไทบ้านเขาเอาหัวขึ้นก่อน แต่ซุมไปวัดเอาดากขึ้นก่อน แม่นบ่ยาย อ่ะ แม่นตั๊ว เอาดากขึ้นแล้ว บัดนี้เอาหัวขึ้นนำก้น หัวขึ้นแล้วบ่ได้ย่างไปเลยเด้ จั่งใดบัดนี้ ยืนตั้งหลักซะก่อน มันสิล้ม นี่ซุมไปวัด สังเกตเบิ่งโลด ย่างไปนำทางของเชี่ยซื่อๆ ก็สิตาย ซุมไปวัดน่ะ โอ้ บ่คือเขาซุมเขากินเหล้าเด้ จะเป็นเพิ่นสังเกตสังกา เอา เนาะ สังเกตว่าเฒ่า ซุมกินเหล้านี่ดีคัก แข็งแรง โอ้ ซุมกินเหล้านี่บ่ โอ้ย รถตีลังกาปิ้นสามตลบลุกขึ้นเพราะเลินๆ นี่เว้ย เออ บ่เป็นหยังว่าติ ประโยชน์หลายกว่าซุมไปวัด ประโยชน์ก็มีอีก โอ้ย มันสิสู่ของกินของทานเนี่ย ไปวัดไปวาก็ได้ เศร้า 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 ซุมไปวัดบ่มีประโยชน์ดอก เอาประโยชน์จั่งใด ซุมกินเหล้าอันว่า ซุมกินเหล้า ข้อยสิเว้าประโยชน์สู่ฟังเฒ่าเอ้ย มันเป็นแนวใด ประโยชน์ที่แรก ประโยชน์ที่หนึ่ง กินละเมา เออ ประโยชน์ที่สอง เข้าบ่เปียง นั่น ประโยชน์ที่สาม ขวดเปล่ามันเก็บไว้ถ้าขายซื้อพญานาค ประโยชน์ที่สี่ ฆ่าพยาธิได้ทุกชนิด พุ้น ประโยชน์ที่ห้า กินแล้วแฮงแข็งแรง ยามเมามากกเสาก็บ่ย้าน บ่ว่าแต่กกเสาได้ ซ้ำเมียเตะขาดเคิ่งกันยามเมา โอ้ มันข้อยคุยได้ยาย ข้อยเตะเอาหลายเทื่อแล้ว แต่ว่าข้อยบ่ทันเมา มันเลยบ่ขาดเคิ่ง บัดนี้ก็ลองเตะอีกเบิ่งติล่ะ เตะหยัง กูสิสองขาซัดเบิ่ง ให้ข้อยเมาซะก่อน เออ เอาโลด รับรองว่ากูบ่ตื่นคนก็แล้วกันล่ะ เออ อันบ่ตื่นบ่ตื่นนั่นล่ะ ปากดีแต่ยามนี้เนาะยามแม่ เป็นหยัง บัดยามกลางคืนคือบ่เว้าแนวนี้แน่ เอากลางคืนมันเป็นหยัง ปากขึ้นว่าแต่ผัวบ่อาบน้ำ ผัวกินเหล้าเมายา แม่นบ่ล่ะ มื้อคืนหมาตัวใดมาซาวหากูอะ โอ้ย อากาศมันเปลี่ยน องศามันลด เป็นหยัง มันหนาว โอ้ มันหนาว ข้อยก็หาผ้าห่มล่ะเนาะ โอ้ ซาวหาผ้าห่ม เออ เอาผ้าห่มหยังมาอยู่ล่างเถาะนะยาแม่เอ้ย เอา มันก็อยู่ล่างตั๊ว ผ้าห่มหั่น ซาวฮอด อยู่เทิงเขาก็ว่าหมอนเถาะตั๊ว มาซาวฮอดถือกกหลักงัวกู กกหลักงัวแม่นยังอยู่หั่น แต่คนเลี้ยงงัวไว้ก็พกไว้ตลอดตั๊วเนาะ โอ้ย พกก็พกพอดอก ยามนอนก็ยังบ่เอาออกว่านี่นี่ เฒ่า พร้อมใช้แม่นหยัง อันข้อยเว้านี่ย้อนข้อยเป็นห่วงเจ้า ข้อยก็เป็นห่วงเจ้าคือกันนั่นล่ะ อันใดเฮาพออยู่พอกินแล้ว สิเฮ็ดไปหยังกะดอกกะเดี้ยแท้ ลูกเต้าเขาใหญ่ไปเขาก็สิเฮ็ดเองหาเองเขาตั๊ว เศร้า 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 ผู้ใดสิบ่อยากได้ แต่เงินเฟสแรกออกว่าหั่น ดิจิตอลดอกว่าหั่น กูไปยืนจนขาแข็งเบิด เอาได้บ่บัดนี้ ได้ตั๊วเนาะ ได้อยู่ไสก็บ่เห็นเงินหมื่นเจ้าจักเทื่อ ก็เลี้ยง ประเภทหยังเบิด เลี้ยงหมู่เบิดแล้ว นั่น เห็นบ่ล่ะ มันเอาหมู่เป็นใหญ่ เอาหมู่เป็นสรณะ มันก็จั่งซั่น บัดยามเมามากก็มีแต่ลูกแต่เมียน่ะ เลี้ยงหมู่เขาก็มีแนวได้ตั๊ว ได้จั่งไหน ได้ทั้งคม กับขวดเปล่านั่นนี่ บ่ เจ้าบ่เห็นบ่อยู่หลังห้องน้ำ คมมันก็คมโพดเว้ย ถ้าหยังเจ้าซุมไปวัดบ่ได้ประโยชน์ ได้โพด ได้หยัง ได้บุญ บุญมันเป็นตัวจั่งใด เอ้า แล้วบุญมันเป็นโตเป็นตนอยู่บ่ บุญมันบ่ได้เป็นโตเป็นตนดอกเฒ่าเอ้ย บุญมันเป็นความสุขทางใจ โอ้ เป็นความสุขทางใจ สุขกายสำบายใจเพิ่นว่าบุญ โอ้ สุขกายสำบายใจนี่เอิ้นว่าบุญ จ้า แต่ว่าข่อยมันนายอยู่วังหนึ่งมา นายหยัง ข่อยมันสังเกตบ้านน้องคู่เฮา สังเกตหยังอีก อีแม่ขาวนั่งอยู่นี่ คือสิแม่นคือซุมบุญล่ะเนาะ คือ มันสิบุญตั๊ว บ่เห็นบ่เพิ่นใส่ชุดขาวหั่น เพิ่นย้อมหดหัวขาวได้ เพิ่นย้านมันบ่เข้ากับชุดน่ะ มันบ่แม่นย้อม อ่ะ เป็นหยัง มันเป็นธรรมชาติ โอ้ ธรรมชาติบ่ เออ โอ้ย ข้าท่านข่อยบ่เอาดอกเด้อ ธรรมชาติแบบนี้ บ่เข้าหัวมันดอกวัด เจ้าก็สิเป็นคือกันล่ะ บ่เป็นดอก ข่อยหลกออกอยู่ เว้าหยังให้ฟังกันได้เป็นหยังเดี๋ยวนี้ เจ้านั่นน่ะฟังความข่อยแน่ เบิ่งน่ะ บ่แม่นลูกมาแล้วบ่เฒ่า มันก็สิมาเว้าแว่ๆ แว่ๆ แน่ เหลียวหน้าหลัง เหลียวหลังในหั่นน่ะ สงบศึกเด้อบัดนี้ บ่สงบแม่นผู้ใดดอก ก็จั่งซั่นตั๊ว บัดนี้ สุขสวัสดีมานเดละ คืนวัน อย่าไข้ป่วย ชื่อว่าสิ่งความซวย อย่าสิมาเบียดต้องผู้ฟังขอ แห่งพระธรรมนะ สิ่งประเสริฐเลิศล้ำจงบังเกิดมามี เจริญศรีเจริญพร พวกหมู่มารภัยแก้วนะ อย่าสิมีแนวข้องหมองกระใจจังทา รัตนตรัยยัง อำนาจไตรลักษณ์แก้วจงสู้คำซอยถนอมเดียละ ละพรทั้งสี่คู่พร้อมไม่หนุน ทรงสมใจละ อัตมังรัตนกรละ ภูมิเทศนาก็อยากชื่นชมนำด้วยละ ท่านนี้ควรไขว่ทำสร้างพระราชทานก็คือดัง จุงมีสมจิตเจตตั้งที่วางไว้กุศลอันได้ยุ่มดื่ม สำหรับมื้อนี้นั้นรับหน้าที่บุตรตาน ชื่อว่านายดำลุง ผู้ซื่อตรงของเก่า บ่เคยทำให้หมองเศร้าอันใดดอกจากทาง หน้าที่ของบุตรตาบริบูรณ์เพียบพร้อมสดตอมได้ดอกดังต้องลืม จนนี้ว่าคุณได้ยกย่อง ผู้เป่าดอกข้าวเคียง เตี้ยงอังเครื่องขัดใจพ่อแม่ไปคนทาง เมียตามดังผู้โตเจ้าพระองค์ทำเอื้อนอัน พอหลวดอยู่ตั้งแต่บ้านนี้ทั้งกีตานีหลาย เมียนั้นเป็นผู้กว้าง เพราะนั้นแค่ปันสองอิน ยินแต่ตกเถียงกันสนั่นเนืองเรื่องเลื่อย ด้วยหัวใจบาดฟังเหลี่ยม เหมือนสมองป่องปั่นป่วน สิเป็นไม้สอนขวาละ คือจังเกิดลื่นลึงสองเท่า พ่อแม่เอา เพิ่นนึกว่าเจียมผีเฒ่า เจียมเจ้ายิ่งยืนยาว คราวนี้จำเป็นละ ย้อนเรื่องมีสิขอเว้า บ่เจียมผีเจียมเฒ่า เอาแต่ไปนั่นสิว่า บ่แม่นสอนดอกนา เพียงจะเว้าอันดา บ่แม่นสอนดอกนา เพียงจะเว้าดอกเรื่องจริง ว่าพ่อแม่เอ้ย โปรดจงนิ่ง อย่าขานิ่งแต่กันหลายละ เถียงกันภายกันสูน อาบก่อนนอนนั่ง อันดังโลกนั้นดังตามเวง มันกะดีพุทธเบื้อง อย่าไปเว้าดอกกล่าวเตือง แนวผู้หนึ่งกินเบิ่ง ผู้หนึ่งสัตว์หมกแมงเงา ผู้หนึ่งเมามีอะไร ผู้หนึ่งเมาสะเตียว หรือเกิดเจียวเหม็นไหม้บ่ลงเลย ย้อนอ้อยเฟือน ยามว่าลูกนี่เตือนละ ความจริงมีเปิ้นว่าใบไปพาเว้าห้ามเอ่ยตามเดิม ผัวเมียนั้นผู้หนึ่งไฟผู้หนึ่งน้ำนะ ท่านตัวนอโบราณไข ผู้หนึ่งไฟกับฝอยกับก้อยกันคนกุม ผู้หนึ่งดุมผู้หนึ่งนอนนะ ท่านตัวนอเปิ้นว่า พ่อนั้นเปรียบดังดิน เมียนั้นเปรียบดังฟ้า คุณค่ากะต่อกันเด้อ ดินอยู่ต่ำสัน ฟ้านั้นอยู่เวียงอาละ ฟ้ากับดินสิขันแก่ มันแม่นของหรือไม่ แขนขวาให้แขนซ้ายหมอบ พอไปกันสู้ซอย แนวแขนขวาตั้งท่ามวย แขนซ้ายตั้งท่าฟ้อน ขาสิย้อนใส่จังได้ เทียบให้ฟังอย่างใกล้ๆ เพราะนั้นเปรียบแขนขวาละ ว่าส่วนตัวทั้งบรรดานั้นแม่นแขนตั้งซ้ายละ ลูกยิงใส่ทุกตอนหน้านั้นคือขาสองขา อีกสองเบื้องสองฝั่ง ขาขวาคือลูกซ้าย ขาซ้ายแม่นลูกแอละ ผู้หญิงที่ดอกอ่อนแอ เอาจังใดกันเนี่ย ขวาออกท่ามวยไทย ซ้ายนั้นไขว่แขนลำ ขณะมีตั้งฟ้อน ขาสองขาสิโยย้อนละ นำทางใดจังสิเด่น หรือสิเต้นแล้วกะย้อนนะ คนพ่อสิว่าหยัง อีหวังหยุดปังยัง กะเนียงอาดอกเตือนกวง ขออโหสิกรรม หากลูกจ๋าดอกเกินลวง คนดังพวงอยู่ในนี่ละ ผู้ที่เป็นพ่อและแม่ ละพากันจำไว้เนี่ย ละอย่าเสียเอาแบบเบิ่ง กันสองเท่า พ่อแม่จันนั่นละนา สัตว์ทาง โอ้ น้อมน้อม โอ้ย แม่ใหญ่ มาแต่เล่นอยู่เดินวัดนำหมู่นำพวก กลับคืนมาเห็นแต่สองเก่านี่เว้ากันว่ากัน เถียงกันทุกมื้อทุกวัน เอาโลดแม่ใหญ่เอ้ย จะแม่นข่อยนายนำพ่อนำแม่ข่อยเด้ยาย พ่อ แม่นหยังอะ แม่นหมู่เจ้าพากันเว้ากันเถียงกันอีหยังพ่อแม่เอ้ย บ่อยากอายไทเบื้อนไทเมืองเพิ่นบ่พ่อ สิได้เถียงสาย พ่อบ่ได้เว้า พ่อความกูนั่งบ่ปากบ่ติงพ่อเม็ด แน่ บ่ได้เว้า แต่แม่นเสียงหยังคือดังมาลึกคึกคืนแท้ เสียงแม่มึง ฮะ เสียงแม่มึงเว้า เสียงแม่ติ เออ ข่อยฟังอยู่นี่ อีแม่ลาวก็เว้าบ่สู้เจ้าได๋พ่อเอ้ย เว้าไปเรื่อยๆ หลาย เอ้า มีแต่พ่อตัวบ่สู้แม่เจ้าอะ บ่สู้แนวใด ข่อยฟังมีแต่ ว่าเป็นผู้ญาแม่ญิงสิมาข่มเหงเมบเต็งพ่อชาย เป็นโพดเป็นโพตัวแม่เจ้าอะ มันแม่นอยู่บ่แม่ บ่แม่นจั่งใด๋ บ่แม่นพ่อสิเว้าบ่ เบิ่งทีละเท่าอันนี้ ขนาดลูกมันเห็นกับหูดูกับตาแล้วก็ยังสิอันนั้นอยู่เนาะเจ้าเนาะ เนี่ย มันบ่ลดลาวาศอกอีหลีตัวนี้แม่ เป็นหยังอีกเดี๋ยวนี้ เอ้า มันแม่นความลูกเว้าหั่นล่ะ เขาน้อยหนุ่มซุ่มกำเกิดมื้อวานคานมื้อก่อนนี่เขายังฮู้จัก โอ้ย บัดเจ้าละเฒ่ามาแล้วเป็นพ่อคนแล้วเป็นหยังคือแยกแยะบ่ได้ เป็นหยังข่อยสิแยกแยะบ่ได้เดี๋ยวนี้ มันก็เป็นอยู่จั่งซุมื้อนี่ล่ะ เป็นหยังซุมื้อ เอ้า ข่อยก็ทำหน้าที่ โอ้ย คุณผัวบักอย่างดีพุ้นตั๊ว มีแต่เจ้าตัวบ่ทำหน้าที่คุณเมีย เอ้า ก็เฮ็ดของข่อยอยู่เด้ล่ะ สิเฮ็ดบ่อนใด เจ้าเคยได้ยินบ่ พ่อใหญ่พราหมณ์สอนบอกไว้นะ เพิ่นว่าจั่งใด ฮีตผัวครองเมียฮอดเดือ ฮอดวันศีลวันพระให้คารามฮู้จักเก็บดอกไม้สมมาผัว เจ้าเคยเฮ็ดจักเทื่อบ่ สมมาข่อยจักเทื่อบ่ โอ้ อันข่อยบกพร่องหม่องนี้ว่า บกพร่องละเนาะ ข่อยบ่ได้ว่าเจ้า บ่เหลียว อ่อนซ้อน บัด กูสิว่าอีพ่ออยู่หั่นติ บัดพระพี่น้องพ่อเจ้าบ่มาคือไหว้ดีแท้ เมาแซะๆ แซะๆ อยู่ แล้วเบิ่งกางเกงเพิ่นแน่ถอดออกตั้งโจโก้นี่เพิ่นสิไปไหว้หัว เอากางเกงวัยรุ่นเนาะ อีพ่ออีแม่ วัยรุ่นมันก็วัยรุ่นโพดดอก เขาไม่ซักกันหรอก เกือกดินเกือกหญ้าอยู่หั่น เดี๋ยวนี้ยังเถียงกันบ่ทันเซาอยู่ โอ้ย ขี้คร้านเว้านำสองเฒ่านี่ หนีไปหาหลิ้นทางอื่นดอก เออ นั่น อันสิไปไสบัดบักนั้นก็ได้ สิไปหลิ้นวัด อย่ามาง่ายเด้อ เออ ไปก็จะไปใกล้ห้วย อียองแม่มึงเหมือนกันน่ะ ลูกหลานเด้อ อันตราย ไปโลด ลงเฮียนไปไว้ อยู่นี่ล่ะ มาม่าปลากระป๋องชูรสอยู่นี่ เฒ่า แม่สิจัดการมันเอง เฒ่า เออ ลูกลงเฮียนไปแล้ว เห็นบ่หั่น เห็นอยู่ หยับมา หา ข้อยบ่ได้ตาบอดดอก หยับมาหาข่อยแน่ อ่อนซ้อน โอ้ย หยับเฮ็ดหยัง สิหยับบ่หยับ ขิว สิหยับบ่หยับ ขิวเหล้า ขิวก็อดเอา เพิ่นยังผัวเจ้าของ โอ้ย ผัวก็ซ่างเด้อ สิหยับบ่หยับ บ่หยับ บ่หยับ ข่อยหยับไป หยับมาแม่ แม่นหยัง เห็นบ่นี่ เห็นบ่นี่ แม่นหยัง แม่นหยัง ผลไม้อีสาน เห็นบ่ แม่นหยังผลไม้อีสานเจ้า บักกอกนี่ล่ะ โอ้ บักกอก มึงฟาดมาสากมอง กูสิทังมึงมุนเบิ่ง บักซ้ำบักกอกนี่ มันเป็นจั่งใด๋ล่ะนี่แม่ มันสิเอาชนะเมียเท่าใดเลยตัวนี้ อันจั่งซี้ ความหมายข่อยเนี่ย โอ้ย หมายความว่าให้หยับมานี่ มาปรองดองกัน เว้ากันม่วนๆ ซะเฒ่า โอ้ อย่าสิมีคำฮ้ายคำเถียงกันหลาย เฮาอยู่ได้ไปเป็นกันมาแล้ว โดนนานหานเอ่ยเด้ สิมาเถียงกัน ผัวบ่าวเมียสาวมันบ่คือเด้ ข่อยว่า สิปรองดองว่าติ แม่น เว้าแซ่บๆ นำกันซะเว้ย โอ้ สิเว้าดีนำกันว่าหั่นเถาะ เออ กะว่าแน่เว้ย เออ เว้าม่วนๆ เบิ่ง เฒ่าบุญมี จ้า จั่งซั่นตัวอีภาคมึง นี่ ม่วนจั่งซั่นแน่แม่เว้ย มันถืกใจผัวแน่ แล้วแม่นย้องหรือแม่นมันด่ากู แล้วข้อยก็ย้องเจ้าแล้วเนาะ โอ้ ย้องติ ย้อง ขอบคุณนะฮะ อือหือ ฟังข้อยสิเว้าสู่เจ้าฟังน่ะ เฒ่าเอ้ย เออ คันมันแนวดีและมีประโยชน์ เจ้าซี้คุณซี้โทษให้ข้อยเห็น เออ ข้อยเอานำปั๊ด ดีเบิดคันแนวผัวเว้า เออ เอาว่าเบิ่งเฒ่า ทางข้อยสินั่งฟังว่าเบิ่ง แล้วบัดนี้ ฟังตามสาว สาวคำก่อนจวนเล็งแม่ใหญ่เอ๋ย ฟังบทสามตามคำก่อนสุนทรเทศน์ อ่อนและเหตุสิกล่าวเอาตามเขาเขียนนิทาน เอาไว้ทุกๆ ท่านได้ฮอดฟังที่ใจหวัง ผู้ดีตายนาลายยังสิแม่นจริง เจ้าหรือบ่ บทนิทานนี้เป็นของพ่อกวีเจ้าเก่า ฉันน้อเป็นผู้เอาบทเฒ่าบ่ใหญ่แสน โอ้ยนี่น้อง ในตอนนี้ เห็นลูกชายเครียดแค้น คือจักแม่นดอกความมัน ที่ว่าฉันเป็นคนมึนนั้นมืดมนดอกมุมเมา บางมื้อเมาหมดมื้อ เห็นเมียมาแล้วมางมุน จนว่าเมียหัวหมุน จะมีดฟ้าหมางให้เมียมอยดอกแมงมอน ขอเป็นดวงดอกซ้อน หอมอ่อนเบิ่งจากหูน เว้ากับเมียของตูน เฒ่าแม่มีผู้ดียองเน่ แม่เฒ่า โอ้ย เฮาทั้งสองอยากเห็นเกี่ยว กลมเกี่ยวกันสิดีกว่า สิเฮ็ดให้ครอบครัวเจริญก้าวหน้า บุตรตาน้อยได้ชื่นบาน นับตั้งแต่มื้อนี้นั้นให้เซามันสะทั้งทาน การฟังธรรมจำศีลให้งดเมิดสะตนเจ้า นอนอยู่เฮือนหรือเหย้า อย่าไปเมา แนวบ่แม่น แขนสองแขนให้มาแอะแอนฟ้อน นั่นควรสายให้คล้องกัน การทำทานว่านั้น มืดเป่าเป่าอย่าเมาหลาย ตายสังเณรตายสังพระ อย่าสะไปหาโยม ศาสตร์เพิ่นนอนตีพุงอยู่ซื่อๆ นะ บ่ทำเวียกบ่ก่อ ตื่นเช้ามาก็ขอ ถือกระปุกเหล็กอ้อมบ้าน ความขี้คร้านนั้นลื่นดี สิเฮ็ดหยังทุกสิ่งสิ้น ล้วนตั้งแต่ใส่โยม ยินแต่ทมทมจาน เป่าเตือนบวกไทยบ้าน ให้ทำทานนั้นนี่แน่ วิธีเจ้าสั่งปอพระนินหูจักบ่ นี่ ธ.ก.ส. ของพวกบ้านเขายังยุงดอกซ้ำใด แม่เฒ่าเอ้ย เห็นว่าขอเขาได้ ก็ขอนำขอนี้ หยุดเสียทีแม่เฒ่าเอ้ย ก่อนสิเปียงดอกลายล้น ละคนได้นินทาพื้นว่าข่อยแพงข่อยขี้ถี่ ย้อนพระนินดอกหมู่นี้ ดอกทำให้ดอกเสื่อมเสีย ว่าเจ้าอย่าเอาเอื้อนศีล เจ้าอย่าเอื้ออ่อ ฟังทำนองก็คือกัน เฮ็ดให้เสียกิจสร้าง อยากรู้หยังถามนำข่อย ตาคำแสนสิดีกว่า คบกับพระกับจัว มีแต่เสียอ้อยต้อย ฟังคำข่อยสิอยู่เย็น หากเจ้านั้นบ่เว้น การเข้าวัดกระทำทาน กับผิดกันเถียงกันอยู่ประจำดอกเลิงลาม บาปหรือกรรมเจ้าอย่าไปรับรู้ มันบ่แม่นเหยียบงู ตนเจ้าอย่าไปตื่น ให้คิดเบิ่งเท่าคำมื่น ผู้ที่เป็นพ่อข่อยนั้น บ่เข้าวัดดีๆ 109 ปีผุนตัววาง โอ้ย ว่าแล้วนั้น จั่งค่อยตายนั่นล่ะนา เฒ่ายาย โอ้ย นอ จั่งซั่นล่ะเฒ่าเอ้ย คันข่อยเว้าแล้ว คันเจ้าเชื่อบ่เครื่องขัด เลิกละการเข้าว่าเข้าวัด ทอดทานและศีลซอย หาถ้าพระยิ้มใส่ตนข่อยสิสูน ได้ยินบ่ อันเว้าเต็มซบเต็มปากเนาะ ไม่หยัง ปากขึ้นสิเว้าดีนำข่อย ก็บ่ดีมันตัวนั้น สิเว้าดีนำลูกนำเมีย สิเว้าแนวดีมีประโยชน์ ประโยชน์คักซะ เฒ่าแสนเอ้ย แม่นหยังเฒ่ามีเอ้ย ข่อยนี่ฟังเจ้าเว้าปานว่ากินลาบเทา บ่ได้ใส่บักเขือ เอ้า คือบ่ใส่บักแข้งแทนคันซั่นน่ะ มันบ่แซ่บ บ่ มันบ่ถืกแนวมันนี่ล่ะ อ๋อ เว้าขึ้นน่ะทรงคือแท้ดอก เป็นหยัง สวยคือหางแง่นี่ เอ้า หางแง่บ้านใดบ่สวยแน่เดี๋ยวนี้ มันตดล่อหมาซื่อๆ ตัวนี้ กระดมบ่เป็นหยังคันข่อยตดน่ะ บ่ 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 มันเป็นตาดมกว่าหนังหนาเจ้าพุ้นตัว บ่พื้นตดข่อยน่ะ บ่ต้องมาเปรียบกันแล้วกันล่ะ เฒ่า แม่นหยัง คันเจ้าเว้าแล้วทางข่อยสิว่านำเด้อ เอา ผัวเว้าแล้วบ่แล้ว บ่แล้วแล้ว เอา เว้าเบิ่งเฒ่าเอ้ย ข้อยก็สิให้พี่น้องบ้านหนองคูนี่เพิ่นสั่งล่ะเนาะ ว่าระวัง เอา เบิ่งก็เข้าข้างข่อยแล้วเว้ยเนาะ คันเว้าว่า โอ้ เข้าข้างบ่เข้าข้างก็ นั่งซาบลาบอยู่นี่ ลองเบิ่งติล่ะ อิหยัง ผัวดีหรือเมียดี อย่าว่าเขาสิว่าผัวตัวเนาะ ยายเนาะ อ่อนซ้อนอยู่ เมียดีเนาะ จะว่าบ่ยาย เมียดีดีหยัง ดีหั่นตัว ดีแต่เฮ็ดกับข้าวนั่นล่ะ กับเว้าพื้นคน อย่าสิมาเว้า เดี๋ยวจะแตกย้อนกูนี่ล่ะ อีผากมึงอย่าเว้า เว้าแซ่บๆ นะ อีห่ากินหัวมึงนั่น จมในใจมันก็ได้ยินอยู่ บัดนี้ฟังตนข้า อาตมาสวมบทบาท หยิบหม่องขาดหม่องยุ่มไม่เป็นนา ดอกเมืองแยง ฟังหน้าฝนกับหน้าแล้ง สิสีแจ้งความมี ฝ่ายหน้าดีกับหน้าร้าย สิใจก่อนเนาะไปนำนา อาตมาบุญมีแก้ว แนวภรรยาผู้ตั้งเที่ยง เว้าเรื่องบุญบาปเบื้อง ให้ผัวฮู้ดอกแห่งการ ละยินคำผัวเก่าต้าน เว้าตีพาตีเจ้าหัว ที่ฮอดจั่วฮอดยาคู บ่ประสงค์สิ้นต้อย จิตใจง่อยบาดฟังแล้ว มโนแล้วบาดฟังเล่า ศาสตร์คนบุก แต่ปาเล่าเก่าตั้งแต่ปาอ้อ บ่หวนพ้อดอกเรื่องดีนะ ฟังเด้อเฒ่าเด้อ พ่อเฒ่าเอ้ย ที่พาเห็นดอกวาดนี่ ตายแล้วปากลมเข็ม เล็มกินแมงกินนอน หมู่ที่จอกของเน่า เศร้าสะเด้อคันเด้อเฒ่า อย่าไปจะเอื้อนกล่าวศาสนาพุทธเจ้า ผู้เพียรเฝ้านั้นแม่นไผ ขาดปานเห็นแล้วใส่ บ่มีผู้สินำบับนา สวดสังสีดีสังพระพวกหมู่เฮาอย่าไปยุ่ง ละสาเปิ้นสูงเพียงฟ้ามหาทรงองค์ข้า สาวยังไพปานธุลีเท่าดอกฝุ่นฝอย สิ้นเฮามีดอกเพียงน้อย ต้องคอยพร่ำอุปถัมภ์ เพื่อนำพาทางดี บ่ได้นำทางชั่ว จงเจียมหัวเจียมเก้า เจียมศีรษะเจียมเกศ แม่นเจ้าเทศน์จักแปดมื้อ ได้สิเท่าเพื่อหนึ่งคำ ที่เจ้าบอกตอกย้ำ ไม่ค่อยเลิกทำทาน ตลอดกาลจำศีลและอีกฟังธรรมด้วย บ่ไว้ได้แล้ว แนวคนเคยเฮ็ดมาก่อน จั่งให้ถอน ข้อยบ่ถอน จั่งให้ฮื้อ ข้อยบ่ฮื้อ สิถือมั่นกว่าแต่หลัง ไผสิมาดอกยับยั้ง บ่ฟังส่วนสำนวนจา ของนานาที่เฮามีบาดเมื่อตายเป็นผีบ่เล่าเนาะไปได้ บ่ว่านาหรือได้ ฮอดเฮือนซานบ้านซอง อีกงัวควายและข้าวของ ตลอดกายรูปร่าง กะวางถิ่มดอกไปมัน มีความดีทอดนานที่สิต่อติดตาม อีกกับความเร็วซ้ำสิจองดึงลงใต้ บ่พอใจกะตามเจ้า บ่เอานำกะตามผัว ทางความชั่วข้อยบ่เกี่ยว ขอตามนี่อย่างเดียว บ่ว่าแต่เจ้าสิหายฮอดวอนไป กะบ่ถอนนั่นละนา สันทานโยม โอ้ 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 โอ้ย เนาะ จั่งซั่นล่ะเฒ่าเอ้ย อย่าไปเว้าพื้นพระพื้นเณรอีกแท้ๆ หาว่าพระเณรนั่นนะ บ่ทำเวียกบ่ก่อ ตื่นเช้ามาออกหาขอ ถือกับโปเหล็กอ้อมบ้าน ความขี้คร้านลื่นดิน นอกจากนั้นเจ้าก็ยังว่า พระเณรรบกวนจั่งซั้นจั่งซี้ นั่นล่ะเพิ่นพาทำดี ตายไปแล้วเจ้าสิเอาหยังไปนำได้บ่ มีดจักตอก ร่างกายก็ไปนำบ่ได้ มีแต่ไฟสิเผาถิ่มเป็นดินเป็นหญ้าเท่านั้นเฒ่าเอ้ย ที่สิติดตามนำไป มีบุญกับบาปเฒ่า ให้ข้อยถามแหน่ ถามว่าจั่งใด คันเจ้าตายเนาะ เจ้าสิไปสวรรค์หรือเจ้าสิลงนรกล่ะเฒ่าแสน โอ้ เจ้าถามข้อยนะ เออ ห่วย เฒ่า เลือกเอาสวรรค์กับนรก เจ้าสิเอาอันใด ข้อยถามเจ้าคืนแหน่ ถามมา อายุเท่าใดกว่าปีเนี่ย อายุข้อยติ เออ 67 เฒ่า ข้อยว่าล่ะตั๊ว เฒ่า เพราะมันเว้าไปทั่วทีปทั่วแดน เอ้า วัยเจ้าข้อยเบิ่งแล้วมันเป็นหนักละเฒ่าเอ้ย หนักแนวใดบัดนี้ บ่ได้ บ่ได้ เอาจั่งซี้ซะ เอาจั่งใดเฒ่า ข้อยสิพาเจ้าไปพักผ่อน ไปพักผ่อน แม่น ไปพักผ่อนไสล่ะเฒ่า บ่ใกล้ บ่ไกลดอกเฒ่า ไปหอโหวดบ่ บ่ ไปเขื่อนลำปาว บ่ ทุ่งกุลา พุ้น ไปทางเมืองอุบลพุ้นน่ะ ว่าคือสิพาข้อยไปไกลแท้ เอ้า ไปบ่อนเจ้ามักพุ้นแหม ห่วย มีพระบ่ล่ะเฒ่า มีตั๊ว จั่งพาไป เออ คันมีพระน่ะข้อยไปอยู่ เออ พระหยังล่ะเฒ่า พระศรีมหาโพธิ์ ห่วย ศรีมหาโพธิ์มันก็โรงบาลปัวคนบ้าตั๊วหั่น เจ้าว่าเจ้าของคนดีแท้ บ้าโธ่ เจ้าว่าข้อยเป็นบ้าบ่เฒ่า แต่แรกข้อยบ่ ฮะ แต่แรกข้อยก็บ่มั่นใจว่าเจ้าเป็นดอก บัดนี้ข้อยคิดว่าแท้แน่นอน เต็มร้อยแท้ๆ เป็นคักๆ โธ่ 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 ก็สิมั่นใจมามั่นใจเจ้าถามข้อยวังหั่นนี่ล่ะ มั่นใจหม่องใดเอา เจ้าถามข้อยว่าตายไปแล้วอยากตกนรกหรืออยากขึ้นสวรรค์ว่าติ เออ มีแต่ผีบ้าถามคนดี เอา ผู้ใดเกิดมาในโจกโลกฟ้านี่เขาปรารถนาขึ้นสวรรค์เบิดนั่นล่ะเฒ่า แต่ว่าการไปสวรรค์ของข้อยบ่คือกันกับของหมู่ บ่ต้องกินทานสร้างรักษาศีล บ่เกิดฆ่าหยัง มามรณะแล้วให้ปีนขึ้นสู่สวรรค์ว่ะ โอ้ สิไปสวรรค์ว่าติ เออ เฒ่า แม่นหยัง ข้อยว่าจั่งซี้เด้ ว่าจั่งใด สำหรับเจ้านั่นมันจักตอก สานกะต่า สานกระบุงกระเบียนแม่นบ่ แม่น เออ หน้าจั่งเจ้านั่นมันบ่ได้ไปดอก สวรรค์หั่น เรื่อง นรก หน้าจั่งซี้บ่น่าขึ้นสวรรค์ ปาดโธ่ เฒ่าบุญมี หน้าลายคือไก่ตีนี่ มาดูถูกข้อย ปาดโธ่ ปาดโธ่ เมียมันบ่ดีส่ำแม่มันเถอะเหอะ เอา เจ้าเสียใจก็เอา เอา เฒ่า ว่าเบิ่งเอา คันจะเว้าจั่งซี้ ข้อยเหลืออดเหลือทนแล้ว แม่น ข้อยบ่เคยคิดว่าสิเว้าคำนี้ออกจักเทื่อ โอ้ย เว้าโลด เว้าโลด เอาจั่งซี้ซะเฒ่าเอ้ย เอาจั่งใด นับตั้งแต่มื้อนี้เป็นต้นไป ข้อยกับมึงมาปากันซะเฒ่า ปาดโธ่ มึงกับไผ มึงกับไผ มึงกับเจ้านั่นแหล้ว มึงกับเจ้า เหลืออดพอแฮงแล้วเว้ย เออ แล้วไปว่าแต่มึงกับกู บ่ ข้อยมึงกับเจ้า มึงกับกูล่ะ มึงได้ลงหนองคูบ่นี่เด้ กูสิบอกให้ มึงจะไปย้านคน ลงเดี๋ยวกูจะไปจับนกเป็ด เต็มศพเต็มปาก มั่นอกมั่นใจตั๊ว บ่ว่าแล้ว ปะ ปะแท้แน่นอน แน่นอน เว้าพื้นข้อยเฒ่าเอ้ย มันไม่ใช่วันนั้นเลยแหละ ปามื้อนี้ข้อยเอามื้ออื่นก็ได้ นั่งสับลาบอยู่นี่ มีแต่ซุมบ่มีผัวเนี่ย เออ เรียกเอาผู้ใดก็ได้บ่อึดนั่นน่ะ ไผสิมาพิจารณาเจ้าอยู่นี่ โอ้ย ร้องแสนแต่ทาแป้งเหมือนน้ำข้อยบ่ทันได้หวีผมซื่อๆ เลย คันข้อยหวีผมแสกกลางนี่ ไหวบ่ แม่ฮ้างนางหม้ายแล้ว บ่มีผู้ใดมาปฏิสังขโยเจ้าดอก มันมีแต่เจ้านั่นแหล้ว ข้อยบ่ได้เงิดได้งอก็แล้วกันล่ะ เฒ่าแสน โอ้ บ่เงิดบ่งอ เออ อ้าว คันมันผิดเจ้า ข้อยแฮ่งสิดี นับมื้อตั้งแต่มื้อนี้เป็นต้นไป เฮาปากันสามมื้อ มันคือปาหน่อยแท้วะ เอ้า ปาเมียกับปายามใจฮ้ายตั๊วเนาะ เอามันตลอดชีพโลด บ่ ยามใจดีก็ขึ้นมา เจ้าของแต่งขาดโตแพงแล้วแม่ นั่น ของเจ้าของว่าของตายเนาะยายเนาะ ให้มันแน่สักลายเถอะ แน่แล้วเว้ย เห็น บ่แน่ สิหันปาบ่ มันไปวิดบ่ ไปวิดกูบ่บัดนี้ เป็นหยัง มันไปวิดบ่ เอาวิดตั๊ว ก็สามมื้อพุ้นเว้ย นั่นละ สามมื้อหนึ่งบัดนี้แหม คันมันแน่จริงล่ะ มันต้องตลอดเลย ตลอดบ่ได้ดอก วัดกันไปเลยว่าเจ้ากับข้อยไผสิแน่กว่ากัน ไม่ เห็นว่าเฒ่าๆ เหี่ยวๆ จั่งกูก็ดิด ไอ้เสียดายของกูอยู่ได้นั่น โอ้ เสียดายอยู่ว่าติ นั่นกูของว่าอยู่ นี่ล่ะ เฒ่า ย้อนผงชูรสกูนี่ล่ะ เฒ่า จะได้บัดนี้ เฒ่า เออ เอาหมากๆ มาให้กูแน่น่ะ นั่นกูของว่าตั๊ว หมากใส่ละเฒ่า มันคือมีแต่งอแท้บัดนี้ เออ เงินกูบ่เอาดอก กูเอาแต่หมาก โอ้ย เพิ่นเอามาใส่หม่องนี่ เอาใส่ไหม ก็จะน่ะให้ยายมองก็ได้ เฒ่าเด้อ ขออนุญาตยายมองนะ เออ เออ เฒ่า เออ เอา มันคือ เฒ่า มิตรมีชีซ่อนแท้ สามัคคีกันนะ เออ จั่งซั่นแน่แหม เจ้าบ่ต้องมายุ่งในผัวกับเมียเขา เอาของให้กันนี่ บ้า เฒ่าห่านี่ ให้เพิ่นยุ่งแน่ พิ่นก็อยากซอย ตัว มันสิสงสัยเด้ สงสัยหยัง อย่า ได๋ มากิ๊กเมียข่อยบ่ได้เด้ กิ๊กให้เพิ่นกิ๊กโลด ไปหยังเด้อ ไอ้พาดหงายหลังทั้งคู่เด้ นั่น มันก็จังซั่น บ่ได้จงผู้ใดเด้ เว้าให้แต่ลูกแต่เมีย เว้าให้แต่ข่อยเนาะ เอ้า เฮ้ย เป็นหยัง บัดเจ้าของน่ะนะ มันเป็นหยัง สานกะต่าไปฝากผู้สาวเก่าบ้านหนอง นี่ กะพัง ที่คนบ่มีจิตใจเอื้อเฟื้อเผื่อแผ่ ปากขึ้นมาได้จังได๋ว่าข่อยสานตะกา สานอันกะต่าไปฝากเขา แล้วมันแม่นบ่ล่ะ เจ้าบ่คิดเบิ่งว่าผัวเขาตายผู้ใดสิสานให้ใช้ คันข่อยบ่สานไปฝากเขา โอ้ย คันผู้อื่นก็บ่ว่าดอก มันผู้สาวเก่าเจ้าเนาะ เอาก็คนมีน้ำใจไว้เนาะ น้ำใจก็น้ำใจโพดดอก อยู่ตลาดมันสิจักอิบติ คันสิไปซื้อเอาหั่น ว้าย ใส่ซื้อก็ไผสิหาเงินให้เขาซื้อ บ่ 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 ผัวเขาบ่มีแม่เนาะ ข่อยก็ลิตนตัว คันผู้อื่นกูไว้ใจอยู่ มื้ออื่นข่อยสิไปใส่เบ็ด คันได้ตัวใหญ่ๆ ข่อยสิเอาไปฝากเขาคือกันนั่นล่ะ มันก็จังซั่นตัว ให้เขาได้กินนำแน่แม่ ปลาคอแซ่บๆ ก็ได้ สิอักไว้แต่กินผู้เดียวหลาย ข่อยบ่ได้กินเด้อ ข่อยไปวัดพุ้น นั่นตัว คือฮอดแต่ซุมพระ เมียอาปี้ นั่น ลูกก็จักว่าอยู่ไสดอก ลาเอ้ย นายคนเด้ มาเอาแม่มึงไปผังแน่นี่ บัดนี้ ตอนนี้กล่าวบ้านบ้านดา ดำลงกันลูกชายตุน เอาตนกลับคืนมา คันสู่เฮือนอีกคือเขาดา ยินแต่สองเถื่อเฒ่าเถียงกันอยู่นี่นำดา สามีพระเทศน์แสดงธรรมเทศน์ผู้จาโจทย์แก่ละ บัดฟังแล้วดอกไม้เงาหึง นะ หนีกันมาแต่เช้าเกือบสิค่ำลงแลง ละเพิ่นแสดงเรื่องหยังน้อ เรื่องอีหยังมายาวแท้ละ คันนี้แม่นพระเทศน์แล ยังพอไคมีหม่องมัวละ นี่ลันยางเล่นสำนวน เปียหม่องหันหม่องนี้ ผู้ฟังต้อยได้นั่งห้ามเดีย จับสำเนาพ่อข่าวข่าวก่อนสิจากลงเคหาดา เพิ่นนี้ผู้จาบรรยายเรื่องบาปบุญคุณค่า ภรรยาอยากทำสร้างไล่วางเวียนวางสัว สามีกูหรือปวง บ่ยินยอมต่อก้อยเลยก้อยห้ามดอกเล่นคุงนะ จุนี้ป่านนี้ยังบ่ทันรู้ล่วงจบบทบาทอีวังลุง ปาฏิตูปะยังมาโวหารเก่งไต่แต่น้อเจ้า องค์นี้สิจบปริญญาเก่าทั้งสององค์สองรูป จึงสรุปแยกย้ายย้อนความรู้ดอกเพิ่นหลาย อีกกันเทศน์กะคงบ่ขี้ไหลเงินไขมากศรัทธามี ถืกอยู่ที่องค์สามบันจังเทศน์โดนดอกปานเดียละ เส้นเต็มที่ผู้ฟังแล้วอยากกลับเมือปากเหนื่อย พระบันเทศน์อยู่เรื่อยๆ สิหนีหรือผนึกอ้างนะ สิว่าโยมเป็นอายละ แล้วเติงพระเพิ่นสององค์ นิมนต์ลงสาธอพอแล้วที่พระคุณเจ้าเอาแล้วที่เพียงดีละ แฟนเต็มที่ผู้ฟังอ่อนอยากขวดน้ำละพรถวายท่านในแล้วดา ในเมื่อบ้านดอกพรไก่ว่าดินน้องนะ พ่อแม่เอ้ย เสียว่าลูกเป็นหาย กะขอโทษขอโพย ขอด้วยความเคารพป้องนอบมือนำปอม ยอมกันสาสองข้างสองทางดอกสองฝ่าย มันบ่ได้ดอกเด้อเกย บ่แม่นพระเทศน์โจทย์แก่ละ คือผมเว้านั้นเปรียบปูงนะ ละพ่อผมเอ้ย ปอนอันกะยาบุญนะ นำคุณแม่เล่าสารนะ แนวใดหมอใดควร แล้วแต่เราสิพอใจอย่าสิไปขวางกันนะ อันการทำท่านนั้นกะจัดเสียซึ่งความรู้ บ่ละโมบอยากได้รู้จังให้ ดอกแบ่งปันนะ รักษาศีลว่านั้นเน กำจัดโกรธโทสะ กายวาจา เอาชนะกิเลสไฟความม่วน ฟังเทศน์ธรรมร่วมถอนนะ ภาวนาบ่บุง กำจัดความลืมหลง เฮ็ดให้ใจแน่วแน่บ่ไปเปลี่ยนดอกเปลี่ยนปางนะ ละบ่ บ่ อินดีนั้นไก่เมียเล่าทำ และอย่าไปกินไปจำให้ขึ้นขมดอกอมเปรี้ยว เดินทางเที่ยวผู้ละเส้น ดูตะเวนคนละหน่วย ต่างกินน้ำผู้ละบวย ประพฤติตนเดิมผู้ละดา อย่าพานอูดอกอูเทียง นั่นล่ะนา พ่อแม่เอ้ย โอ้ย น้อ นั่นเนาะ โอ้ย ไปเล่นจนกลับว่าเมืดว่าค่ำกลับมา ว่าแม่นพระสององค์นี่เพิ่นเทศน์เซาแล้ว ปานนี้ยังเทศน์บ่ทันลงอยู่ แม่ใหญ่เอ้ย จะแม่นโพดแม่นโพ เซาเซาต่อพ่อกับแม่ เซาเซาเซา แม่หยังล่ะหำ ลูกไปเล่นอยู่วัดอยู่วาอยู่หนองคูมา โอ้ย จนอายุเท่าไหร่ล่ะอีแม่ กลับมาว่าเมืด ว่าค่ำแล้ว ก็ยังเห็นพ่อกับแม่ยังบ่ เถียงกัน อายุเท่าไหร่ เจ็บขาบ่ บ่ คันเจ็บก็ใส่บ่นี่ บ่เดี๋ยวเราเป็นเจ้าสิย่างมาเฮ็ดหยัง พูด ไปของสายไฟได้นั่น เดี๋ยว เพิ่นเอามาคู่แล้ว เพิ่นนับมาคู่แล้ว นับมาคู่ก็สิเป็นหยัง เป็นห่วงเพิ่นเนาะ มันเป็นห่วงหรืออยากได้ผู้เดียวบุ ของสายไฟนั่นล้มลงหันมันอุ้มบ่แกบด้วยคน เห็นบ่น่ะ ลูกเว้าน่ะ เห็นบ่ เห็นบ่ โอ้ย บ่เห็นจังได๋ บ่แม่นคนหูหนวก เราคือสิบ่ฟังดอกแม่ เป็นจังได๋ สิให้ฮากไม้ซ้อนขวัญอยู่บ่ ข้อยขี้คร้านปากขี้คร้านเถียงกับเจ้าเฒ่าเอ้ย ข้อยสิไปในบ้าน สิไปงานบุญกฐินเพิ่นสักวัน สิไปในบ้านว่าติเฒ่า แม่น อีแม่จันทาลาวเฮ็ดบุญกฐินก็เลยสิไป เฒ่าเอ้ย แม่นหยัง เก้าสิไป 10 สิไป ข้อยก็บ่ว่าดอกเฒ่า แต่ว่ามื้อนี้ข้อยขอซะ เป็นหยัง อยู่เบิ่งข้อยซะ โอ้ เว้าบ่คิดบ่อ่าน แล้วเบิ่งหนังหน้ามาเป็นตาเบิ่งวันใดล่ะเดี๋ยวนี้ มันบ่แม่นจังซั้น สิให้เบิ่งหยังอีก มันฮอดเวลาฉีดยาเบาหวานแล้วเด้อเฒ่า โอ้ ฉีดยา เออ โอ้ย หามึงเอ้ย ช่วยด้วย อันหมอก็สั่งไว้ คุณตา คุณตา ยาเบาหวานของคุณยายไม่ได้กินแล้วนะ ให้ฉีดเอาพะนะ ฉีดท้องเพิ่นว่า คุณหมอน่ะก็ได้ ฉีดท้อง เออ ฉีดท้อง ไม่ใช่ฉีดท้อง บ้านนี้แม่ใหญ่เอ้ย มื้อข่อยเมาก็ฉีดถืกติ มื้อข่อยบ่เมานั่นก็ฉีดถืกอยู่ มื้อข่อยเมาติบัดนี่ จักคำถืกบ่นั้นก็กระแทงเข้าแล้วแหละ ถืกบ่นั้นก็บ่ได้เงินหัวปอดแม่มันเด้ มันแม่นท้องข่อย เฒ่า แต่ว่ามื้อนี้ข่อยเมาแล้ว มือข่อยสั่น ข่อยย้านข่อยฉีดบ่ถืก ห่วย ซ้ำมันเมาบ่ทันแฮงก็ฉีดก่อน เป็น บ่ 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 ข่อยบ่มีแฮงฉีดดอก เฮ็ดจั่งใดบัดนี้ ข่อยสิบ่ได้ฉีดเอง ฉีดเอาเองเอาโลด ให้ข่อยมาเมาซะก่อน ข่อยสิมาฉีดให้ดอก ว้าย กูบ่เอาเด้อ เฒ่า มีหยัง โอ้ย ข่อยเมื่อย เฒ่าเอ้ย อย่าไปเถาะ อ้าว เจ้าเมื่อย เออ นั่นคือบ่กินเอากาแฟนั่น ข่อยกินบ่ได้ตัวกาแฟ มันเป็นหยัง ย้านตายตาบ่หลับ เฮ้ย สิไปย้านเฮ็ดหยัง กินเอาหลายๆ กาแฟนั่นน่ะ พากินพาตายตื่ม ข่อยบ่ถนัดเบอร์ดี้ จะถนัดหยัง ข่อยถนัดอเมซอน แล้วเบิ่งหน้าคือจั่งกันแมงงอดน้ำนี่ โอ้ย แมงงอดน้ำ กูก็ได้กินผงชูรสอยู่เด้อ เออ กับผงชูรสกับบ่แม่นอายิโนะโมะโตะดอก เออ กะหยังกะช่าง แต่ว่าถ้ามันผงหั่น คันแม่นน้ำตา น้ำปลากับแม่นกาหน่อไม้ล่ะเจ้าว่า โอ้ย เฮ็ดผมร้านใดก็ได้ คือมาคือขาวงามแท้ จะเป็นสาวกับบ่พอกันแน่เนาะ เฮาก็ได้ นี่ยายใส่นี่ ยิ้มก็ยิ้มหวานพะโล้ เอ้ย ใส่อีแหล่ข่อยนี่ล่ะ เฒ่า ข่อยไปก่อนเด้อเฒ่าเด้อ ข่อยสิไปหา เฒ่า แม่นหยังอีกเดี๋ยวนี้ ไปแล้วอย่าไปลำไปลอยเด้อเฒ่าเด้อ ไปลอยจั่งใด๋ ผมมันลอยกระทง ห่วย เจ้าน่ะมันไปมาลำซ้ำลอยเด้อเจ้า ไปเรื่อยๆ เด้อเจ้า พุ่นละ ข่อยอยู่ครัวพุ่นดอกเฒ่า เออ ไปกะฮู้จักหม่องนั่งหม่องอยู่นั่นล่ะ เออ จะไปกุกไปกัวไปมั่วเพิ่นเด้อเฒ่าเด้อ ข่อยจะไปเบิ่งแม่ครัว ข่อยย้านแม่ครัวลำบาก จะไปเป่ามือเป่าตีนให้เขา นั่นน่ะ เดี๋ยว อีหยังหั่น นี่ เอาหยังใส่อันถุงอีหยังนั่นน่ะ นี่ ก็ถุงข่อยนี่ติล่ะ เอา เจ้าสิเอาถุงไปเฮ็ดหยัง เฒ่านี่ปึกอีหลี เอาไปซอยงานคือสิเอา ไปซอยการซอยงาน เฮาจั่งไปเตรียมพร้อมซะตั๊ว เอา เจ้าเห็นบ่มื้อเช้านั่น เออ ซุมมาซอยการซอยงาน แม่ครัวบ่แม่นเว้าดอก จั่นแต่เจ้าภาพเบิด อันเขาซอย 100 200 ซอย 500 ก็ใส่ถุงน้อยๆ คือเก่านั่นล่ะ อันบ่พิจารณาได้แม่ครัวน่ะก็ได้ ย้านแต่เจ้าภาพเบิดเจ้าภาพเปียง ข่อยได้สิไปเสียเปรียบคนเด้อ ถุงข่อยก็ต้องห่อไปแต่เฮือนพี้แล้ว เอา ถุง ของเขานั่น 4 คูณ 6 ของเจ้า 30 คูณ 45 ปาด มันแม่นถุงในปุ๋ย พุ้น ไว้ ยามมันได้ก็เอาได้แม่เว้ย แล้วบุญนี่ไปเอาเขาสิฟันหัวอีพ่อนั่นติ เฒ่า แม่นหยัง ก่อนสิไปซอยงานหรือไปในบ้านให้ข่อยซอเจ้าอีกแน่ ซอหยังอีกล่ะ ยามเจ้ากินเหล้ามาคือเมาต่างบ้านเขาแท้ เจ้ากินจักยาม เจ้ากินจักเวลา มาคือโพดคือโพแท้ กินจักเวลา กินจักยามว่าติ เออ ข่อยกินนี่เฒ่าเอ้ย เจ้ากินจังใด เฒ่า เหตุผลที่ข่อยกินนี่ย้อนว่าคนว่าดีเด้ข่อยจังกิน ติ คันบ่ว่าดีนี่ข่อยบ่กินหัวปอดมันเด้ เอา กินเหล้าเขาก็ว่าดีอยู่ โอ้ย คนย่องเบิดบ้าน ย่องฮอดเจ้าเบิดตัว เอา ย่องว่าจังใดล่ะพ่อเฒ่า มื้อใดข่อยเมาเนี่ย เออ ย่างเข้าไปในบ้าน ผู้ใดก็เอิ้นใส่ข่อย ผู้ใดก็ย่องย่อปอปั้นใส่ข่อย ปุ้ย เฒ่าแสน จะแม่นเจ้าเมาดีเนาะ พะนะว่า โอ้ เห็นหน้าข่อยแล้วว่าแต่ข่อยดี ดีดีว่าแต่ข่อยเมาดี เขาย่องข่อยเบิดบ้าน โอ้ ว่าเจ้าเมาดีว่า เออ เขาย่องฮอดเจ้าผู้ใด เอา ย่องฮอดข่อยอีก เขาละว่าจังซี่ ว่าจั่งใดเฒ่า ขย้อนเมียเจ้าเนาะ เขาว่า โอ้ เห็นบ่นั่น เจ้าก็เป็นแม่ชีเลียน บ่แม่นธรรมดาเด้เฒ่า ข่อยเมามาเจ้าก็ได้ทำงานแม่นบ่ ยามข่อยฮากเจ้าก็มีแนวเช็ดแนวถู เออ ยามข่อยเมามาเจ้าก็ต้มข้าวต้มสู่กิน จ้า นั่นเจ้าได้ทำหน้าที่ศรีภรรยาบักอย่างดีซั่นเด้เนี่ย จ้า เออ ไปก่อนเด้อเฒ่า ไปซะ ไปซะบักผากมึง เออ เอาแม่ ไปวิดหูวิดตากูเนี่ย แม่ครับ เออ อันนี้พ่อเราไปไสล่ะแม่ บัดได้ขวดเหล้าไปไสล่ะบัด ไปไสกะซ่างแม่มันเถาะ ข่อยมาสั่งว่าแต่เจ้าก็ได้ ได้เสื้อนำอีพ่อมาบ่ได้นี่ มันบ่แม่นได้เสื้อดอกแม่เหลือใจคำเอ้ย หล่าเอ๋ย แต่กี้แต่ก่อนก็จังบ่ได้เห็นเจ้าว่าบ่ม่วนจักเทื่อ กูศูนย์ โอ้ย ศูนย์ติ กูก็เลยลงศูนย์ แต่ที่ศูนย์ดูหลายงวดว่าหั่น 00 บ่เห็นติ เอ้ย 00 อยู่ดอกแม่ ผัดซื้อแต่ 88 เลขพี่บ้าที่ออก 00 จังได๋จังออก 00 วันนี้แม่ เออ ลำลงเอ้ย ครับแม่ ที่แม่เจรจาเว้า อยากให้ลาวฮู้บุญบาป ทั้งฮู้กราบฮู้ไหว้ พระสงฆ์พร้อมพราหมณ์เณร ครับ อยากให้ลาวนั้นมีสัมมาทิฏฐิ คือเห็นถูกต้อง บ่อยากให้เป็นมิจฉาทิฏฐิ เห็นผิดจากทำนองคองที่ดี ฮู้ทันศีลภาวนากำจัดโลภะโทสะโมหะได้ แม่ก็สิสำบายใจซั่นดอกลูก ครับแม่ ก็หากว่าอยู่ดอกนี่ โบราณเพิ่นยังว่าอย่าถือคนบ้า อย่าซ่าคนเมา ค่อยเว้าค่อยจาเอาเด้อแม่ แม่ เออ แต่ว่าลูกเหลียวเบิ่งสีเบิ่งหน้าเบิ่งตาแม่แล้ว คือบ่ซื่นบ่บาน คือเหลืองลงแต่ละแม่ ค่อยละล่ะคำเอ้ย ว่าเหลียวไปคือว่ามันยางตาย ออกไปหาหมอบ่แม่ ถ้าแม่นตะเว็นก็สิตกดินแล้วล่ะ โอ้ แม่ซ่อมแม่อยู่ กูสิฮอดลอยกระทงบ่น้อ ว่าอย่าว่าจังซั่นแม่ แม่เอ้ย อยู่เป็นหมู่ลูกหมู่เต้าอยู่นี่ล่ะแม่ แม่คือสิบ่ฮอดลอยกระทงดอก เป็นหยังจังว่าจังซั่น กูย้านกูได้ลอยอังคารก่อนอยู่ อย่าฟ้าวปานนั้น โอ้ย ถ้าเล่นปีใหม่นำเพิ่นก่อน ให้จั่งใดจั่งหนึ่งก็เฮ็ดกฐินให้แม่ คือจั่งลูกหลานพ่อใหญ่เคนเด้อล่ะเด้อ มันสิทันบ่แม่ มันใกล้สิเบิดเขตแล้ว เฮ็ดโลด เอามันปึบปับโลดลูกหลา เอาจังซั่นบ่แม่ ไปร้านสังฆภัณฑ์ซุมื้อเขามีให้เบิดซุแนว ครับ ครับ ฟังเด้อ แม่สิเว้าสู่ฟังลูกหลา ดามลงเอ๋ย และแม่เป็นห่วงยิ่งหาย คือเรื่องก่อกระทำดี ทำปอตึงตัดติดสิดวนตายนี่น้อไปจอย ละคำเอ๋ย และเสียใจอีกบ่น้อย คือบิดาของลูกอ่อน บ่ยอมรับดอกคำสอนของพระพุทธเจ้า มารดาเว้าว่าสู่ฟัง คันลาวเชื่อแม่ปางจากทอเม็ดงาดำ แม่นแม่ทำกะละคันไฟตาสิหลับได้ ว่าแล้วเฮอนไอแสนเสียใจเหลือสิอ่าน นึกถึงศีลถึงทานก็พอ ทนอยู่ปาง บ่หลงเพ้อแต่ละคราว น้ำลุงเอ๋ย ให้ไปตามพ่อเจ้ามาหาแม่แด่ทูลหัว ลาวเป็นผัว แม่เป็นเมีย ได้สร้างความก่อนเนาะเมีย ให้แม่เตือนลาวบางสามพังที บ่ทันวางหรือคันมากเนาะพี่ปน น้ำลุงเอ๋ย อยากชี้แจงเหตุและผลนะ หาลาวฟังแม่เว้าบัดจวนจอบหมอสิตาย ค่ายาบ่ใหญ่ มาตอนนี้นี่ค่ายาเด้อ แต่มาข้างหน้าค่าศพนะ จะบอกให้ โอ้ย เบิ่งกันเด้อยายเด้อ อย่าปะอย่าห่างข้อยเด้อ มันคือเป็นคนนัวครึมๆ จังซี้เนาะ มื้อนี้ สิได้แห่กฐินนำเพิ่นบ่ล่ะยาย ข้อยก็ได้ ข้อยสิบ่ได้แห่เข้าธาตุก่อนซะบ่ โอ้ย นี่บอกเพิ่นว่าเหลือแต่ลงทุนสร้างกฐินแห่บ่ได้แห่ บัดชาวบ้านเพิ่นแหมบ่ได้เฮ็ดแท้ๆ สั่งมาได้แห่ไป นี่บ่เพิ่นว่าแข่งเรือแข่งพายแข่งได้แข่งบุญญาแข่งวาสนาแข่งกันบ่มีใด คิดไปคิดมามาคือถืกข้อยแท้น้อ อยู่ในศีลกินทานมาตลอด จะได้สุขภาพชีวิตข้อยมาคือเป็นแบบนี้ บัดเฒ่าสะระนังน่ะนะ กินแต่เหล้าเมาแซงแซะแซงแซะ บ่เจ็บบ่ไข้จักเทื่อ บัดสิ้นข้อยมาคือเป็นจังซี้ล่ะพี่น้อง คือข้อยเสียเคราะห์บ่ตกบ่ มาได้ผัวบ้านหนองคูนี่เนาะ อยากรีกลับได้คือจังม่วนเทปเด้ ละ ยับเข้ามาใกล้ๆ แม่อีกเนี่ยลูก ครับแม่ ยับมาแล้วแม่ แม่เมื่อยหลายลุงเอ้ย แม่ ไม่ว่าแม่นเว้าเล่นมันเป็นอีหลีบ่แม่เดี๋ยวนี้ แม่อยากให้ไปนำเอาพ่อมาเด้อลูกหลาน ฟังเด้อ แม่สิเว้าประโยคต่อไป น้ำลุงเอ๋ย ให้ไปตามพ่อเจ้า มาหาแม่แต่ทูลหัว ลาวเป็นผัว แม่เป็นเมีย ได้สร้างความก่อนเนาะเมีย ให้แม่เตือนลาวบาง สามพังสิบ บ่ทันวาง หรือคันมากเนาะพี่ปน อยากชี้แจงเหตุและผลนะ ลาวฟังแม่เว้าบัดจวนจอบหมอสิตาย แม่เป็นห่วงยิ่งง่ายก่อนสิหมอดมาลายหมด ให้ลาวหยุดลาวเซา เสื้อแนวบ่เป็นกาว ลาคำเอ๋ยแล้วก้าวตนเขา ฟังศีลทานนั้นแทนแม่ ภาวนาผายแผ่ทำความดีแล้ว หยาดน้ำถึงเท้าแม่ผู้มอน ไฟโลภะแสนฮ้อนในลาวพรหาทางดับนะ ด้วยการจับวัตถุทานหวานโปรยเอาไว้ ไฟโทสะที่แสนกล้า เอาศีลาเป็นน้ำทา เอาผลการภาวนา ดับความหลงให้ขาดศีลพินาศ เอาวัดว่า เห็นใจแม่ต่อลูกหลาน เห็นใจแม่ต่อลูกหลาน พอสิว่าปากอันใด ให้วิงวอนลาวมา เพื่อสั่งความบาดสุดอาย เอ่ยบรรยายให้ลาวฮู้ตามสำนวนที่แม่สั่ง ดำลงเอ่ย เม็ดนี้คงเบิดหวัง ฟ้าวไปนำผู้พ่อเจ้า ไปไว้ถอด พอคุณ โอ้ย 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 น้อง น้อง ลูกเอ้ย ครับ แม่คือสิบ่ไหวดอกลูกหลา ฟ้าวไปนำเอาพ่อมา คันแม่บ่ได้สั่งพ่อกับปากของแม่ แม่คือสิตายตาบ่หลับดอกลูก ไป ไป ฟ้าวไปนำเอาพ่อ ฟ้าวไปฟ้าวมาเด้อหล่าเด้อ เอาถ้าจั่งซั้นแม่กะถ้าผมจะเข้าก่อนเด้อแม่ ใจแข็งๆ ไว้เด้อแม่ คันนายดำรงรับปากกับผู้เป็นมารดาแล้ว ก็ออกติดตามผู้เป็นบิดาก็มีนักกาละครั้งนั้น โอ้ย อยู่ไส เมาแล้วได้ไง ไปบัดนี้ยาย อันเจ้าภาพก็ดีดี ย้านแต่บ่ได้กินบ่ได้อยาก จั่งซี้แหน่แหม โอ้ย อยากให้บุญกฐินอยู่จัก 10 มื้อเบิ่งเด้ อยู่เฮือนคือสิบ่ได้นึ่งข้าวจักเทื่อ จะแม่นคัก จะแม่นแน่ โอ้ย แม่ข้อยก็เบาหวาน ก็เมาไปเมามาก็อยากร้องเพลงไปจั่งซั้นได้ยาย นำหาพ่ออ้อมบ้านเขาบ่ เอาเดินเดินชม เจอชมรมแท็กซี่เจ้าเก่า ดื่มเหล้านั่งอยู่ในร้านภัตตาคารที่ขาประจำ โอ้ย ตามภาษาคนเมาเหรอยาย โอ้ย ผลหลอกเพลงเบิ่นๆ อยู่ยาย พ่อ ไผละมาเอิ้น พ่อครับ พ่อ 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 หมาตัวใดเอิ้นกูน่ะ โอ้ย หมาจั่งใด หมาจั่งใด ลูกไส้ ลูกไส้ อ้าว พ่อ ดำรงติละ ครับ มาหยังล่ะหำ โอ้ย อีแม่ลาวบอกให้ผมมาเอิ้นเจ้า แม่ลาวเบาหวานขึ้นเด้อพ่อ มาเอิ้น แม่นลาว เอิ้นพ่อมาหยัง ลาวว่าอยากเห็นหน้าเจ้า อยากเว้ากับเจ้า ลาวว่าจั่งซั้น คันเว้าพื้นเว้ากับตาภาคนั่นหาบ่ลงบ่เป็นเว้ย กูบ่อยากเมียปานใดดอก เจ้าจะสิเว้า เป็นแฮงอยู่บ่เดี๋ยวนี้ เป็นแฮงอยู่ เมียกะเมียคันซั้น ไป ไป พ่อ รถสู่เขามา ใส่ละถุงอันนี้พ่อ อิหยังล่ะถุง ห้วย บ่แม่นหมาคาบถุงห่อก้อยกูล่ะบ่ โอ้ย ถุงกูขาดล่ะ ห่ามึงเอ้ย เมาล้มจนถุงขาดเบิด เสียเปรียบแล้วบัดนี้ ไป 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 เมือ เมือ ไป ไป พ่อ ไป โอ้ย ขาดทุนแล้วกู เดี๋ยวสิมาใหม่ โอ้ย มันบ่อึดดอกงานนั่น เอา ไป ไป เมือ โอ้ย แม่ มาฮอดเฮือนแล้วบัด อีพ่อมาแล้วแม่ อีถาม เมาหัวซักหัวขวมมาแล้วแม่ แม่ บ่ถามก็บ่คือเด้เมียเจ้าของเนาะยายเนาะ เขาสิว่าอุ้งมาพ้อกันก็ได้ เฒ่า พี่มาแล้วน้อง ห่วย แม่นจั่งใดคือจั่งมาค้างไวๆ เป็นตาบ่ยังแท้ เป็นจั่งใด เป็นคือตาเห็นนั่นล่ะ บ่แม่น หมายความว่าอันความแฮงความค่อยนั่นน่ะ เป็นแฮงปานใด บ่ได้ปั๊มเบิ่ง ข้อยบ่ได้หมายว่าจั่งซั้น หมายถึงว่าเป็นหลายปานใด ห้วย เป็นผู้เดียว โอ้ย อีภาค กูเหยียบคอใส่ที่นอนซะบ่ล่ะเหรอ แม่ ใส่เบิ่งก่อนน่ะ ว้าย มาสิข่อยแฮงแท้บัดนี้ มันเป็นแฮงปานนี้ ผู้ต้นดำลง โอ้ย อยู่ไสล่ะล่ะ ครับ มาจั่งใดล่ะ มานี่ พ่อ มานี่หำ ไปแม่นหยังล่ะพ่อ ไปเอิ้นคนมา ไปเหมารถมา เอิ้นผู้ชายมาจักสี่ห้าคน เอา ฟ้าวๆ คือสิเอิ้น เขามาหลายแท้พ่อ เอิ้นมาหยังซั่น เอาบ่เอิ้นมาจั่งใด ไปยืมเต็นท์วัดมากาง ยืมมาหยัง เอามึงบ่เห็นบ่แม่มึงเป็นแฮงปานนี้ เอายืม ฟ้าวไปล่ะ ไปเอาหมูมาสามโต เหล้า 10 ลัง บอกของพ่อว่าซั่น เอาหมูมาจั่งใด คนบ่ทันตายอยู่ บ่ทันตายก็บ่หยังดอกหล่าเอ้ย เอามาฆ่าลัดโลด กูว่าตีนเย็นพอแฮงแล้ว มันหันใจทอดได้หั่นน่ะ เป็นเฮือนหลายเขาบ่เฮ็ดก่อน เฒ่า ถึงมาบ่เฮ็ดดอก เฒ่าเอ้ย โทรศัพท์อยู่ไส อยู่นี่ มึงเอามาเบิ่งก่อนน่ะ มึงสิโทรหาไผล่ะ บ่โทรจั่งใด เมียเจ้าของเป็นแฮงปานนี้ คันเมาเหล้า บ่คิดนำเมีย สิคิดนำหมาตัวใด เฒ่า ข้อยโทรสั่งของให้เจ้าแล้วเด้อ อดไว้ใจดีๆ ไว้ ยันทำเฒ่าเป็นหยังได โทรหมูทะบ่เฒ่า อิหยังหมูทะ หมูกระทะ โอ้ย มันของเด็กน้อยกินดอกนั่นนะ อ้าว จะสิบ่ ผู้เฒ่า เจ้าของบ่มีแข้ว สิไปหาหยังหยังหมูกระทะ ผู้เฒ่าก็กินดีเด้อ เลียดๆ เตะเข้าโกเจ้าของโลด พุ่นลวกผักพุ่นน่ะเจ้า มันบ่สมหมูกระทะดอก เอ้ย ลวกผักจะได้ข่อยบ่แม่นหมู ข้อยโทรสั่งของให้เรียบร้อยแล้ว เจ้าจะพาเป็นหยังได สั่งของ โอ้ เจ้าสิเซอร์ไพรส์ข่อยติเฒ่า คักกว่าเซอร์ไพรส์พู้นแหล้ว โอ้ย กุมภาพันธ์ก็บ่ทันฮอด ย้านเมียบ่เห็น เอาสิ เอาให้ข่อยก่อนติ เอาให้ก่อนนั่นล่ะ ขอบคุณนะฮะ เออ ดีแล้ว อะไร บุญคุณผัวยกขึ้นใส่หัวโลดเด้อเฒ่า อะไรเอ่ย โทรสั่งโลง ฮะ ข่อยโทรสั่งโลง ว้าย สั่งโลงจะได้ข่อยบ่ทันตายอยู่ ก็ย้อนคิดนำเมีย แต่ย้านเมียบ่ได้เห็นก่อนแม่เนาะ โอ้ย เฒ่าเอ้ย บ่เห็นข่อยก็บ่เสียใจดอกเด้อ คันโลงมาฮอดตายบ่ตายเจ้าก็เข้านอนโลดเด้อ เจ้าข่อยได้เมียอันใด คือว่า ข่อยคิดนำเจ้าปานใดเจ้าฮู้จักบ่ คิดจังใดเฒ่า ข่อยบ่เคยบนบานศาลเก่าบ่ได้ ข่อยก็ได้บนบานศาลเก่า ย้อนคิดนำเมีย ติ ข่อยไปบนอยู่หน้าเฮือนเฮาเฒ่า เอ้า อยู่หน้าเฮือน เออ ข่อยไปจุดธูปขึ้น จุดเทียนขึ้น ไปบนอยู่หั่นบัด ได้ขันดอกไม้คู่หนึ่ง บนว่าจังใด สาธุเด้อ เทวดาหัวกุด เทวบุตรหัวขาดเด้อ ข่อยว่า 9 สิตาย 10 สิตาย อย่าให้เมียผู้ข้าคืนมาเด้อ สาธุ ข่อยว่าจังซี่แล้วเฒ่า โอ้ย บัดได้แท้มันบนให้กูตายตัวนี้ เฒ่าเอ้ย เออ เฮาอยู่นำกันมา 30 40 ปี จ้า มีแต่ฮ้ายแต่ด่าเจ้า แม่น คันแม่นชาติหน้ามีจริง อย่าได้พบ อย่าได้พ้อกันนะเฒ่า บัดนี้เฮา เจ้าบ่อยากพบข่อยติ โอ้ย แต่ชาติเดียวกูก็ลำบากพอตายแล้ว เฒ่า แม่นหยัง คันสิตายอีหลีก็ให้สั่งแหน่ สั่งหยัง ละมาบัดนี้ได้ยินเสียงสำเนียงร้องเป็นทำนองก้องมาสาย ละว่าเก็บได้รูปถ่ายมีแฟดำนออยู่แก้มโอ้ยแนม แล้วก็ว่าใคร ละเก็บไว้ถ่าแน่อ้ายอย่าฟ้าวนายนอหมังเมิน ถึงบ่มีลายเซ็น แต่ว่าเป็นโอ้ยอีนางน้อง โอ้ย มาบอกไปแต่ขี้โตนแท้ สั่งเด้อเฒ่า ลาผัวบ่ว่าติ จ้า ให้ผัวลาเมียนำแหน่ เอาสิลาคือกันติ เออ มันค่อนสิแจ้งก็ลา ละ เอาลาเบิ่ง โอ้ย สมควรแล้วให้เฒ่าตาย โอ้ย เวรเอ้ย ใจมันย้านแต่เมียได้ลื่น ตายซะเฒ่า กูสิตายปานใดมันยังสิชนะให้ได้ เฒ่า เออ คันแม่นเจ้าตายไปเจ้าบ่ต้องเป็นห่วงผีดอกเด้อ ห่วงล่ะเนาะ คันเจ้าตายอีหลีข้อยสิเอาเจ้าไว้สองคืน สองคืน คืนที่สองข้อยสิเอาเมียใหม่มาเป็นเจ้าภาพสวดอภิธรรมนำเจ้าดอกเฒ่า มันเมียใหม่หรือเมียเก่ามันคือสิไปพ้อกันไวแท้ เกิดดีถึงสุขเด้อเฒ่าเด้อ เฒ่า ไปที่แม่หยัง ชาติหน้าเจอกันอีก อ่อนซ้อนนี่แหล้วกูสิพ้อหัวปอดมึงอะ เจ้าบ่อยากพ้อข้อยติ บ่ ข้อยมาอยากพ้อเจ้า สิมาอยากพ้อหยังดูหยังด้านแท้ แต่ว่าจังซี่ข้อยก็ยังฮักได้เฒ่า เสียใจเด้อ ข้อยเบิดฮักเจ้าตั้งแต่ 3 ปีที่แล้วแล้ว แม่นติ ตั้งแต่มึงเป็นโรคเบาหวานแล้ว ขอบคุณที่พูดความจริง สู้หยังก็บ่ได้ อย่ามาใกล้ข้อยเฒ่า เบาหวานข้อยสิขึ้นพะนะ จบที่เราเบาที่สุด กูบ่เอาผัว กูบ่เอาเมียใหม่ตั้งแต่มึงป่วยพอแฮงแล้วตั๊ว ให้รักษาศีลกินทานหันหน้า อันเซาเว้าเรื่องศีล เด้อเฒ่า มันซอยบ่ได้ดอก ใจสิขาดอยู่นี่มาเว้าเรื่องศีลเรื่องธรรมอยู่นี่ เออ กูสิลากมึงลงจากที่นอน ตีนถีบเอาถีบเอาติ พ่อใหญ่เคนเอ้ย มาเอาเมียข่อยเด้อ แน่ เอาจังซั่นติ เอาจังซั่นน่ะเนาะ เฒ่า แม่นหยังอีก ตายก่อนเด้อบัดนี้ เออ ตายซะบัดนี้สิบ่าย 3 แล้ว ได้เวลาแล้ว ข้อยสิตั้งใจตายก่อน บัดนี้เจ้าตายข้อยก็สิขึ้นสวรรค์ พ่อเฒ่าเอ๋ย พ่อเฒ่า อย่าสิตั้งแต่เมา ฟังข้อยเว้าจักหน่อยก่อน เฒ่าแสนเอ๋ย บ่ต้องห่วงอนาถรสิเสียเงิน บาทเบี้ยกับตนข้อยผู้ป่วยเป็น แม่นว่าเจ้านั้นสิเฟ้นฆ่าเข็น หรือบีบคอให้ข้อยไปหาหมอ ข้อยบ่ไปให้เสียแบ่ง โรคแทรกแซงจนปานนี้บ่มีหนมีทางที่หมอนั่นเพิ่นสิซอย ถือว่าเกิดมาสวย อายุยืนเพียงส่ำนี้ก็ดีแล้ว ข้อยบ่ไป ก่อนที่ข้อยสิได้มวยมับดาบสังขาร อยากสั่งลาเป็นทางการต่อ มิ่งบัวผู้เคย พร้อมกล่าวคำวางเว้นกรรมหรือเว้นก่อนลดลวง เฒ่าแสนเอ๋ยเล อีข้อยเป็นห่วงย้านเจ้าเดินผิดทาง หนทางข้าพุทธคุณ ละยามข้อยตายแล้วพ้นในเจ้าก็กระทำอันหวานพละกองบุญ ก็ตนสั่งสมไว้ ละจะหลงใหลในทางชั่ว สิพาตัวต้อยตาม เฒ่าแสนเอ๋ย อันกุศลกรรมมาเป็นเนื้อของดีเลิศฟ้า จงทานให้แก่พระนิน แนวบ่ดีเจ้าเวลา จงเห็นถูก ได้ควังตามนำดังเมีย ผู้เคยเดินอย่าเปิ้นหนีฟังเอง อย่าเห็นไฟนอเป็นน้ำ อย่าสีควังคำเป็นขาวเกี้ยงดอกงามทอง เฒ่าแสนเอ๋ย อย่าเห็นทองเป็นกวาดดาน อย่าเห็นบานเป็นปลา อย่าเห็นนกเป็นไม้ อย่าเห็นไก่เป็นแล้ว อย่าหมาเป็นแมว ที่แอวกินปลา อย่าให้เจ้าวางไหลถิ่มมา ของเหลือดินที่เป็นกีฬา เข้าวัดวารักษาศีลา ภาวนาลึกล้ำฟังธรรมข้อเทศนา ทรัพย์สมบัติล้ำค่า มันบ่แม่นของเฮา เพียงแค่หยิบยืมเขา สัวประมาณมาใส่ แนวเอาไปได้ คือกองบุญดุลก็รอ มื้อนั้นมื้อนี้สิทำสร้างดอกเฮ็ดดี บ่เป็นท่าดีนี่ มีโอกาสทำไป ยามตาใสสิว่าฟัง ขาดส่วนบุญกระต่ายดาน อันมื้อวานกับมื้อหน้า มื้อนี้นาประเสริฐกว่า เมาแต่น้ำความชั่ว จ่อมื้อตายจั่งสิสร้าง บ่ทำได้ดอกพ่อเอ๋ย คิดเบิ่งเอาเถาะพ่อเอ๋ย ทุกสิ่งอย่างมันแปรผัน บ่มีอันสิคงทน อนิจจังทั้งดุล คนความดีเฮาทำนั้นล่ะ ไผบ่เห็นกาตามแต่ เทพผู้ตนเที่ยงแท้หากแลจ้องเจ้าเบิ่งเอลา บัดนี้การอ้างเว้นหรือการจาก ยังอาวรณ์พวมสิจรมายามขอสั่งลาโนตนเจ้า เศร้าสาดเดินเดินเล่า ขันพ่อเศร้าจะโกหักเกิน มันสิเสียสินขอหา พาใจหาประมาทมัวเงิบนะ ส่วนที่นี่ต้องที่ว่าคิดในตัว อย่ามัวเปื่อละละเดิน พ่อเฒ่าเอ๋ย แม่นบ่มีวันโต จั่งว่าแขมศิลาออ ปอกระเจ้าศิลาเสือกหนาวเย็นเยือก ลาจากหอนคอนควงเสียงวาง คือสิได้จากดังต้งเสียงยังข้าง เฮาสองอ้างสองกายอ้างเคียงกะคือนั้น อันความเฟื่อความฝัน ความเป็นผัวเมียกัน ในชาตินี้ได้ขาดทอง ได้ขาดทอง ท้าวแสนเอ๋ย อย่าอินทองเป็นกวาดดาน อย่าเห็นบานเป็นอา เฒ่า อันใดข้อยผิดข้อยพลาดต่อหน้าก็ดี ลับหลังก็ตาม ต่อหน้าหรือตั้งใจบ่ตั้งใจก็อย่า ข้อยขออโหสิเด้อเฒ่าเด้อ เฒ่าเอ้ย วาระสุดท้าย ข้อยอโหสิกรรมให้เจ้าทุกสิ่งทุกอย่างนั่นล่ะเฒ่า ข้อยขอโทษเจ้า ยามเจ้าเมาข้อยแน่บักกอกใส่เจ้าก็อย่าเป็น ข้อยขอโทษเจ้าคือกันล่ะ ที่ข้อยว่าเจ้าอีผากกินหัวมึง จ้า ให้มันแล้วต่อกันเด้อเฒ่า เกิดดีถึงสุขเด้อคุณเมียเอ้ย โอ้ย ตลอดทางฝ่ายกรรม ลูกแก้วแม่ดำรงชาย แม่ตายไปเป็นปี จงเบิ่งแยงมิตร และอย่าลืมเนาะบวชให้ตนมารดาผู้พา ใช้ผ้าเหลืองบางบาง สิได้ดึงแม่ขึ้นเทิงฟ้า ถ้าสวรรค์ สั่งได้เพียงส่ำนั้นเลยฟังเมิดหูตา ดูว่าความตายนั้นทุกข์แฮงหนอเหลือล้น ย้อนกุศลเจ้าของสร้าง บ่วางใจหนอแปรเปลี่ยน เอื้อนพุทโธธัมโม สังโฆเมนะโถ แล้วก็วางหนอทีบเมียน คันตายทีบแม่บ่ยัง แม่นบ่คือ โอ้ย พ่อแม่ไปแล้วบัดพ่อ เฮ็ดจั่งใดล่ะยาย แม่ข้อยก็ไปแล้วยายบัดนี้ ตายแล้วก็แล้วตัว มึงจะไปไห้นำหัวปอดมันหยัง โอ้ย แม่ก็ตาย พ่อก็เมาเหล้าบ่ทันส่วงอยู่ยาย ไห้นำคนตายมันสิคืนมาบ่บักพากมึง ว่าแม่เอ๋ย ลูกปวดน้ำดำลุงน้อย ขอสัญญาต่อหน้าแม่ ลูกสิบวชไผเพียง อุทิศญาตินาม เพื่อสู่กรรมผู้แม่เยี่ยม ให้แม่สุขอย่างยอดเยี่ยม เต็มเปี่ยมบนสาขา และด้วยพระลาเดือกองบุญ อุ่นกระใจไปแก้ว เดินตามแนวพระครูเจ้า เอาคำสอนเป็นที่พึ่ง สิยวดบุญดอกจนเฮือง บ่มีกาลสร้างวางผ้าที่ห่มเหลือง บวชเณรแล้วเสียต่อเนื่อง ญาติเป็นพระสงฆ์สี่ เพื่อจนนี้กว้างเยี่ยม ผู้เปี่ยมคุณนอบุญอยู่ สิหาทางเรียนรู้ ละควังตามเพียร พระเทศนาแนะนำมา ให้คุณพ่อเอาแบบเบื้องอันดาแก้วสู่ประการ เจ้าผู้เตียวกาลานโพดลูกห่วงน้อเหลือเสียละ อยากตายเตือน มันดาเอ้ย อากว่ามันทำมือได้ ให้ผู้จอมเทวาไทย มันดาได้มันเกิน อากตายตายตายเตือน ตนคุณเมียนั้นได้ บ่ยอมให้ดอกเมียตาย ว่าเมียผมเอ้ย ขอวิญญาณแม่ ให้จงขึ้นสู่สุคติ ประชาติหน้ามันมีจริงดังเพิ่นเทศนาเว้า ของเกิดเป็นลูกเจ้า ตนมารดาคือเก่า จนตลอดฮอดเฒ่า เอาตนเข้าสู่นิพพานนั่นละนา อิเมง น้อมดอก ครั้นนายดำรงผู้ลูกชายรำพันเช่นนั้นแล้ว ก็จัดการศพผู้เป็นมารดาตามประเพณี เหล่าพระสงฆ์เณรชีจากหลายที่มาร่วมงาน เพราะกิตติศัพท์ของแม่นั้นสร้างแต่ความดีตลอดมา ฝ่ายนายดำรงนั้นหนา ตัดสินใจบวชเณรหน้าศพ เมื่ออยู่ครบวันทำสังฆทาน ก็ขออุปัชฌาย์อาจารย์อยู่ต่อไป ตัดสินใจศึกษาปริยัติทั้งแผนกธรรมและบาลี นักธรรมตรีและโทเอกก็สอบผ่าน พอปีบวชพระนั้น ก็สอบได้เปรียญ 3 ที่คนเอ่ยนามว่ามหา ส่วนโยมบิดาก็กินแต่เหล้า ไม่ยอมเข้าซึ่งวัดวา ซึ่งลูกมหาเทศน์สั่งสอนสักปานใด โยมพ่อก็ไม่สนใจจะรับฟัง แต่ยังไม่ท้อใจจะหาทางให้ผู้เป็นบิดา เข้าวัดวาให้จงได้ เอกทิวสังคัญโยมา ณ วันหนึ่งนั้น เมื่อกำหนดที่จะบวชเป็นพระแล้ว สามเณรมหาดำรงกลับไปสู่บ้านของโยมบิดา เพื่อแจ้งเหตุผลให้ท่านฟัง ก็มีนักกาละครั้งนั้น ขอสรุปเว้าบ่อยากเล่าไปหลาย ภาคในย่ายคำก่อน ฮ้อนลงให้มันจ่อ แม่ใหญ่เอ้ย ในตอนนั้น พอแต่พ่อใหญ่คำแสนตั้งแต่เมียตายจากไปแล้ว คิดว่าสิเอาเมียใหม่ ไปทางใดก็มีแต่คนว่าพ่อใหญ่แสนขี้เหล้า บ่เอาแท้แต่อย่างใด ลูกเจ้าของนั่นได้บวชเป็นพระเป็นทรงศีล แม่ใหญ่เอ้ย เรียนมหาก็ได้พร้อม เลยมาสอนบิดาเจ้าให้เข้าวัดฟังธรรม ตอนนั้นพ่อใหญ่แสนคิดได้ว่า โอ้ บัดนี้เฮาได้หลงผิดมาแล้ว แนวใดๆ ก็หลายต่าง ก็เลยคิดกล่าวอ้างสิหวนพ่อสู่ธรรม ในตอนนั้นพ่อใหญ่แสนก็เลยคิดได้ว่า เออ บัดนี้เฮาหลงผิดไปแล้ว ก็เลยได้ประพฤติตนประพฤติตัวใหม่ ได้ขายไฮ่ขายนาทุกสิ่งทุกอย่าง มอบเวรเคียนให้พระลูกชาย แล้วก็ให้เฮ็ดบุญหาเมียเจ้าของ แล้วก็สร้างกุฏิขึ้นหลังหนึ่งว่ากุฏิบุญแสน บุญมาจากชื่อบุญมี แสนมาจากชื่อคำแสน ฝากฝังไว้ในบวรพระพุทธศาสนา นี่แหละญาติโยมเนื้อในใจความแห่งว่าผู้ดีตายน่ะลายยัง หรือว่าผัวมักเหล้าเมียเข้าวัด ซึ่งอาตมาภาพทั้งสามรูปได้ซอยกันชี้แจงแสดงให้ท่านทั้งหลายได้สดับรับฟัง โดยยกเป็นบุคลาธิษฐาน มีกิริยาอาการอันบ่สมควรแก่สมณสารูปนั้น ก็เป็นเพียงแค่ยกขึ้นให้ท่านทั้งหลายได้เห็นว่าบุคคลเฮาเวลาหลงผิดเนี่ยมันเว้าไปทั่วทีปทั่วแดน ขาดสติ ฉันใดก็ฉันนั้น ในการฟังธรรมะก็ให้ญาติโยมท่านทั้งหลายได้ฟังเป็นคติเตือนใจ และได้เห็นว่าบุคคลในนิยายนั้นเป็นแบบนั้น เพราะฉะนั้นแล้วให้เฮาท่านทั้งหลายได้ประพฤติตนประพฤติตัว เอาละ บัดนี้เวลาสุดท้ายเนี่ย อาตมาภาพขออ้างอิงบุญกุศล ที่ท่านทั้งหลายได้บำเพ็ญมาในอดีตชาติก็ดี ปัจจุบันชาติก็ดี ขอจงมารวมกันเป็นเดชเป็นเดชะพระปัจจัยส่งผลให้ท่านทั้งหลาย อย่าได้ต่ำกว่าคน อย่าได้จนกว่าใคร คุณพระพุทธช่วยนำ คุณพระธรรมช่วยหนุน คุณพระสงฆ์ช่วยค้ำคูณ นิราศโรค นิราศโศก นิราศภัย คิดสิ่งหนึ่งประการใด หากไม่เกินวิสัยแล้วไซร้ จงให้สิ่งนั้นจงพลันสำเร็จทุกท่านทุกคน รับประทานวิสัชนา เห็นสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ มีพระเวรบ่ เพิ่นให้เอิ้นวิญญาณบ่ มีบ่